ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެމުން ދާނަން. އަޅުގަނޑު ކުރިން ފާހަގަކުރިހެން ވަރަށް ތަޖުރިބާކާރު އަދި މި ދާއިރާގަ ފަންނީ އަދި މިހާރުވެސް މަސައްކަތް ކުރަމުން ގެންދަވާ ބޭފުޅުން ކޮޅެއް ބައިވެރިވަޑައިގަންނަވާނެ. އެގޮތުން ފަސް ބޭފުޅަކު އަޅުގަނޑާއެކީގަ މި ޕެނަލް ޑިސްކަޝަންގަ އެބަ ބައިވެރިވަޑައިގަންނަވާ. އެގޮތުން ޑޮކްޓަރ ރުކްޝާނާ އަޙްމަދު އަދި ޑޮކްޓަރ މީޒާ ހާނީ އަދި ޒަރާނާ އަބްދު އަދި ނަހްލާ ޙަސަން އަދި ފާތިމަތު ޠާހިރާ. ހުރިހާ ބޭފުޅުންނަށްވެސް މަރުޙަބާ އިނގޭތޯ މި ޕެނަލް ޑިސްކަޝަންގަ. މި އޭގެއިތުރުން ފެށުމުގެ ކުރިން ހަމަ ފަށަން ބޭނުންވަނީ ކޮންމެ ބޭފުޅަކަސް އެ ބޭފުޅެއްގެ އަމިއްލަފުޅު މި ތަޢާރަފަކާ އެއްކޮށް އިނގޭތޯ. އެންމެ ފުރަތަމަ އަޅުގަނޑު ގާތުން ޑޮކްޓަރ ރުކްޝާނާ. ޝުކުރިއްޔާ. އަޅުގަނޑަކީ ރުކްސާނާ، އަޅުގަނޑަކީ ކުޑަކުދިންގެ ބަލިތަކުގެ ޑޮކްޓަރެއް. އަޅުގަނޑު މި ދާއިރާގަ މަސައްކަތް ކުރާތާ މިހާރު 30 އަހަރަށް ވުރެން ގިނަ މުއްދަތު ވެއްޖެ. މިވަގުތު އަޅުގަނޑު މަސައްކަތް ކުރަނީ ބައެއް އަމިއްލަ ކްލިނިކްތަކުގަ. ޑޮކްޓަރ މީޒާ. އަޅުގަނޑު މީ ޑޮކްޓަރ މީޒާ، އަޅުގަނޑު މީ ކުޑަކުދިންގެ ހާއްސަ ޑޮކްޓަރެއް. އަޅުގަނޑު މަސައްކަތް ކުރަނީ އައިޖީއެމްއެޗްގަ. ޒަރާނާ. އަޅުގަނޑު ޒަރާނާ އަބްދުﷲ، އަޅުގަނޑަކީ މިވަގުތު އައިޖީއެމްއެޗްގެ އެންއައިސީޔޫގެ ވޯޑް މެނޭޖަރ. މި ދާއިރާގަ އަޅުގަނޑު މަސައްކަތް ކުރާތާ މިހާރު މި 22 ވަނަ އަހަރު. ނަހުލާ ޙަސަން. އަޅުގަނޑު މީ ނަހުލާ ޙަސަން. މިވަގުތު މަސައްކަތް ކުރަނީ އައިޖީއެމްއެޗް ލޭބަރ ރޫމްގަ ކްލިނިކަލް ނަރސްއެއްގެ މަގާމުގަ. މި ދާއިރާގަ މަސައްކަތް ކުރާތާ 22 ވަނަ އަހަރު. އަޅުގަނޑު ފާތިމަތު ޠާހިރާ އިނގޭތޯ. އަނެއް އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ ޕަބްލިކް ހެލްތްގަ. މިވަގުތު މަސައްކަތް ކުރަނީ ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީގެ ނެޝަނަލް ނިއުޓްރިޝަން ޕްރޮގްރާމްގަ. ދެން އަޅުގަނޑުމެންގެ އެއް އޭރިއާ ބްރެސްޓް ފީޑިން ޕްރޮމޯޝަންއަކީ އިނގޭތޯ. މިހާރު 12 ވަރަކަށް އަހަރު ވެދާނެ އަޅުގަނޑު ޕަބްލިކް ހެލްތްގަ މަސައްކަތް ކުރާތާ. އާދެ، މި ވަރަށްވެސް މި މުހިއްމު ދާއިރާއަކާ ގުޅޭގޮތުން އަޅުގަނޑުމެން މިރޭ ވާހަކަ ދައްކާލާނެ ދެއްތޯ. މި އެގޮތުން ހަމަ ފުރަތަމަ އަހާލަން ބޭނުންވޭ ޑޮކްޓަރ ރުކްޝާނާ، ކޮބައިތޯ މި ހަފްތާއެއްގެ ގޮތުގަ އަޅުގަނޑުމެން މި ދުނިޔޭގަ ގާތުން ދިނުމުގެ ހަފްތާއެއްގެ ގޮތުގަ ފާހަގަ ކުރާ ހަފްތާއެއް މި ކޮންމެ އަހަރެއްގަވެސް. ކޮބައިތޯ މި ހަފްތާ ބޭނުމަކީ ނުވަތަ މި ހަފްތާއިން މި އަންގަދޭން ނުވަތަ ދައްކަން ބޭނުންވާ ވާހަކައަކީ އެންމެ ބޮޑަށް؟ އާދެ، ކުރިން ވިދާޅުވިހެން އޮގަސްޓް މަހުގެ ފުރަތަމަ ހަފްތާ މި ގާތުން ދިނުމުގެ ހަފްތާ ގޮތަށް ފާހަގަ މި ކުރެވެނީ، ގާތުން ދިނުމުގެ މުހިއްމުކަމަށް ސަމާލުކަން ގެނައުމަށާ، އެޔަށް މި ގެންނަން ޖެހޭ އިތުރު އެވެއާނަސް ގެނައުމަށާ އެއްކޮށް. މިކަން މިގޮތަށް ފެށުނީ 1990 ވަނަ އަހަރު އިޓަލީ ވިލާތުގަ އޮތް އިންސެންޓީ ޑިކްލަރޭޝަން ކިޔާ ގަރާރެއް. މި ބޭއްވުނީ ދުނިޔޭގެ ސިއްހީ ޖަމިއްޔާ ޑަބްލިއުއެޗްއޯއާ، މި ޔުނިސެފްއާ އަދިވެސް އެހެން ބައެއް ޖަމިއްޔާތަކާ ބައެއް ގައުމުތަކުގެ ޕޮލިސީ ލެވެލްގެ މަޝްވަރާތަކެއް ކޮށް، އެ ބޭފުޅުން ނިންމެވި ބައެއް ކަންތައްތައް މި ގާތުން ދިނުމަށް ސަމާލުކަން ދިނުމަށާ އެޔަށް ކުރަން އަޅަންޖެހޭ ފިޔަވަޅުތައް އިތުރު ކުރުމަށް. އެހެންމާ މިގޮތުން މި ކޮންމެ އަހަރެއްގެ އޮގަސްޓް މަހުގެ ފުރަތަމަ ހަފްތާއަކީ ގާތުން ދިނުމުގެ ހަފްތާކަމަށް. އެއާ ގުޅިގެން އަދި ކޮންމެ އަހަރަކު ޝިއާރެއް ވެސް ފާޅުކުރޭ. އެގޮތަށް މިއަހަރުގެ ޝިއާރު އިނގިރޭސި ގޮތުން ދަންނަވާ ނަމަ، Prioritization Breastfeeding, Create Sustainable Supportive Systems. މި މާނަ ކުރެވެނީ ގާތުން ދިނުމަށް މުހިއްމުކަން ދޭށޭ، ދެމެހެއްޓެވޭ، ފައިދާހުރި ސަޕޯޓިވް ސިސްޓަމްތަކެއް ބިނާކުރާށޭ. ދެން ކީއްވެތޯ މިހާ މުހިއްމުކަން މި ދެވެނީ ގާތުން ދިނުމަށް؟ އެއީ އެންމެ ބޮޑު އެއް ސުވާލަކީ ނޫނީ މިއަދުގެ މައުޟޫޢަކަށް ވާންޖެހެނީ. މި ގާތުން ދިނުމަށް މުހިއްމުކަން މި ދެވެނީ އެންމެ ފުރަތަމަ މި ގުދުރަތީ ގޮތުން އުފެދިގެން އަންނަ ކާނާއެއް މީ ކުޑަ ދަރިފުޅަށް މައިމީހާގެ ފަރާތުން. މީގަ އެބަ ހިމެނޭ އެ ކުޑަ ކުއްޖާއެއް ޅަފަތުގަ ބޭނުންވާ ހުރިހާ މާއްދާތަކެއް. ގާތުން ޑަބްލިއުއެޗްއޯ ރެކޮމެންޑް ކުރާ ގޮތުންނާ އަދި މިހާރު ކުރިއަށް ގެންދާ ގޮތުން ފުރަތަމަ 6 މަސް ދުވަހު ހަމަ ގާތުން ދިނުން މި ރެކޮމެންޑް ކުރާ ގޮތަކީ. އޭގެ ފައިދާ ހުރި ގޮތަކީ، މިގޮތަށް ގާތުން ދިނީމަ، އޭގަ މި ކުޑަކުއްޖާ އާއްމުކޮށް ޖެހޭ ބަލިތަކުން ދިފާއުކުރާ ދިފާއު ނިޒާމްގެ މާއްދާތައް ހިމެނޭ. އަދި އޭގެ އިތުރުން މި ހެދިބޮޑުވުމަށް ބޭނުންވާ އެނަޖީއާ ޠާޤަތަށް ބޭނުންވާ މާއްދާތައް ވެސް ހިމެނޭ. މީގެ އިތުރުން ކުއްޖާގެ ސިކުނޑި ހެދިބޮޑުވުމަށް ބޭނުންވާ މާއްދާތައް ވެސް ގާތުން ދޭ މައިމީހާގެ ކިރުގަ އެބަ ހިމެނޭ. އެހެންވީމަ ތަހުލީލުތަކުން ދައްކާ މިގޮތަށް 6 މަސް ވަންދެން އެހެން ކާނާއެއް ނުދީ، މި ގާތުން ދިނުމުން އެކުދިން ބޮޑުވާއިރުގަ ސިކުނޑި ތޫނުވާނެކަން، އަދި އޭގެ އިތުރުން ބަރުދަން ރަނގަޅު ވަރަކަށް ހިފަހައްޓާނެކަން، އަދި ބޮޑުމީހަކަށް ވާއިރުގަ މި ފަލަބަލި ނޫނީ އޮބޭސިޓީން ދުރުވާކަން، އަދި އޭގެ އިތުރަށް އަންނަ ބަލިތަކުން ރައްކާތެރިވާނެކަން. ދެން ހަމައެކަނި ކުޑަކުއްޖާ އެކަންޏެއް ނޫން ފައިދާ ވަނީކީ ގާތުން ދިނީމަ، މައިމީހާއަށް ވެސް އެބަހުރޭ ބައެއް ފައިދާވާ ކަންތައްތައް. މިސާލެއްގެ ގޮތުން ތަހުލީލުތަކުން ދައްކާ ގާތުން ކުޑަކުއްޖާއަށް ދިނީމަ، މައިމީހާގެ ބައެއް އަންހެނުންގެ ބަލިތަކުން ދިފާއުވެ، އަދި ރައްކާތެރިވޭ. މިސާލެއް ގޮތަށް އުރަމަތި ކެންސަރ، އޯވޭރިއަން ކެންސަރ، މީގެ ރިސްކް ކުޑަވެގެންދޭ. އެހެންވީމާ، ގާތުން ދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ކުއްޖާއަށް ބޭނުންވާ ކާނާ، ކުއްޖާއަށް ބޭނުންވާ ހުރިހާ ފައިދާ ހުރި އެއްޗިހި އޭގަ ހިމެނޭ. އެހެންވީމަ އެކަމަށް ސަމާލުކަން ދިނުން އެއީ ރަނގަޅު ކަމެއް. މި ހެލްތު ޕްރޮޓެކްޝަން އެޖެންސީއަކީ މި މައުލޫމާތުތައް އެންމެ ބޮޑަށް ފޯރުކޮށްދޭ އެއް އިދާރާ. ހާއްސަކޮށް ޕަބްލިކް ހެލްތުގެ ކޯޑިނޭޓަރ މަގާމުގަ ތާހިރާ މިވަގުތު ހުންނެވި. އަޅުގަނޑު ހިތަށް އަރާ އެ ދެންނެވި ވަރަށް ތަފްސީލީ ގޮތެއްގަ މީގެ ފައިދާތަކާ މިކަމާ ގުޅޭ މައުލޫމާތު އާއްމުން މިހާ ކިހާވަރަކަށް މިކަމަށް ހޭލުންތެރި ބާއޭ، އަދި ގާތުން ދިނުމާ ގުޅޭ އެ މައުލޫމާތުތަކުގެ އެހީގަ އެ ލިބޭ މައުލޫމާތެއްގަ އެކަމަށް މި ސަމާލުކަން ދޭ މިންވަރު އެއްވެސް ވަރެއްގެ ދިރާސާތަކުން މައްޗަށް ބަލާލާއިރުގަ ފާހަގަކުރޭތޯ ރާއްޖޭގަ މިކަން ކިހާވަރަކަށް ސަމާލުކަން ދޭ ކަމެއް ގޮތުގަ؟ އާދެ، މި ޑޮކްޓަރ ކްރިޝާން ފާހަގަކުރެއްވިހެން ކަލަ އަނެއް ގާތުން ދޭ ކިރަކީ މި ހަމައެކަނި މި ކާނާއެއް ވެސް ނޫން ދެއްތޯ. ވަރަށް ބޮޑަށް އެއީ ހަމަ އަނެއް ކުއްޖާޔަށް އަނެއް އޯވަރޯލް ހެލްތް އެންޑް ޑިވެލޮޕްމަންޓަށް ވަރަށް މުހިއްމު ކަމެއް ދެއްތޯ. އެހެންވީމަ ކޮންމެ މަޔަކަސް އަޅުގަނޑު ހިތުން އަނެއް މި ކުއްޖާ އުފަންވާ ހިސާބުން ހަމަ ބޭނުންވާނެ ކަމެއް އެއީ. ދެން އަޅުމެންގެ ޒަމާނުއްސުރެ ސަގާފަތް އޮންނަ ގޮތުން ގާތުން ދޭ ކިރު ދިނުމަކީ ހަމަ އާދަކާދައެއް ދެއްތޯ. ދެން އަޅުމެންނަށް މިހާރު ހުރި ތަފާސްތަކަށް ބަލާލާއިރުގަ ގިނަ މަންމައިން ގާތްގަނޑަކަށް 92% މަދަރސް ހަމަ މި އަނެއް ފުރަތަމަ ހަމަ ފަށާ އިނގޭތޯ ވިހާތަނުން ގާތުން ދޭން. ނަމަވެސް ބައެއް ސަބަބުތަކާ ހެދި ހަމައެކަނި މި 64% ވަރަކަށް މި ހަމައެކަނި ގާތުން ކިރުދެނީ 6 މަސް ވަންދެން. އޭގެސް ދެން ބައެއް ސަބަބުތައް ހުރޭ، ބައެއް ފަހަރު މެޑިކަލް ރީޒަންސް ނޫނީ ބައެއް ކަހަލަ ކުށް ހީތައް ނޫނީ މިސާލަކަށް މަންމައިންނަށް އެ އަސްލު ބޭނުންވާ އެއްބާރުލުން ނޫނީ އެހީތެރިކަން ނެތުން ދެއްތޯ. އެހެންވީމަ އަޅުމެންނަށް ފާހަގަކުރެވެނީ އަސްލު ގިނަ މަންމައިން ބޭނުންވާ ކަމެއް ކަމުގަ. ދެން އިތުރަށް ވަރަށް ބޮޑަށް ހަމަ އެކި އާއިލާ ތެރެއިންނާ އަނެއް ފިރިމީހާ ކުރިންނާ އަދި ހަމަ އަޅުމެންގެ ސިސްޓަމް ތެރެއިން ވަރަށް ބޮޑަށް އަސްލު މިކަމަށް ބާރު އަޅާ ސަޕޯޓް ބޭނުންވާ ކަމެއް ގޮތުގަ ފާހަގަކުރެވެނީ. މި އެ ވިދާޅުދެއްވި ފުރަތަމަ ފެށުމުގެ މަރުހަލާގެ ތެރޭގަ ކޮންމެސް ވަރަކަށް ދޭ. އެހެންނަމަވެސް، ޑޮކްޓަރ ރުކްޝާނާސް ފާހަގަކުރެ 6 މަސް ދުވަހު މެދު ނުކެނޑި ހަމަ އެހެން އެއްވެސް ކާނާއަކަށް ނުލާ ހަމައެކަނި ގާތުން ދިނުމުގެ މުހިއްމުކަމުގެ ވާހަކަ އެ ފާހަގަކުރޭ. އެހެންނަމަވެސް، ތާހިރާގެ ވާހަކައިގަ ފާހަގަކުރެއްވި ފެށުމަށްފަހު ވަކި ހިސާބަކުން އެ ބައްދަލު އެބަވޭ ކޮންމެ ސަބަބަކާ ހުރެ. އަޅުގަނޑު ހިތަށް އަރާ ސުވާލެއް މި، ކޮބާތޯއޭ ވިހެއުމުގެ ކުރީ ކޮޅުގަ ގާތުން ދިނުމުގެ ދަތިތަކެއް ދިމާވާ ފަރާތްތަކަށް ސިއްހީ ދާއިރާގެ ތެރެއިން އެއްވެސް އެހީތެރިކަމެއް އެ ފަރާތްތަކަށް ދިމާވާ ދަތިތައް ހައްލުކޮށްދިނުމަށްޓަކާ ނުވަތަ މައުލޫމާތު ދިނުމުގަ އެހީތެރިވެދޭތަ ނަހުލާ؟ އެގޮތުން އަނެއް އަޅުގަނޑު ހޮސްޕިޓަލްގެ މަސައްކަތް ކޮށްލާތީ ބޮޑަށް ހޮސްޕިޓަލް ބޭސް ކޮށްލާ. ކޮންމެ ހޮސްޕިޓަލެއްގެ ވެސް ޕޮލިސީއެއް ކަނޑައެޅިފަ އިނދޭ ބްރެސްޓް ފީޑިންއާ ބެހޭ ގޮތުން. ދެން ޕޮލިސީ ތެރެއިން ބްރެސްޓް ފީޑިން ހޮސްޕިޓަލް ތެރޭގަ ދެވެމުންދާ ގޮތް މޮނިޓާ ކުރަން ބެލެވުން ދެ ކޮމިޓީއެއް އުފެދިފަ. ދެން ހަމަ މި ކޮމިޓީގެ ދަށުން މުވައްޒަފުން ތަމްރީނު ކުރެވި މިކަމަށް ހާއްސަ މުވައްޒަފުން ވިއްސުމާ، މާބަނޑު މީހުންނާ ގުޅުން ހުރި ހުރިހާ ދާއިރާއެއްގަސް މަސައްކަތް ކުރަމުންދާނެ. މިގޮތުން އަޅުގަނޑުމެންގެ އާރްއެޗްސީން ފެށިގެން، އާރްއެޗްސީ މާބަނޑު ދުވަސްވަރުން ފެށިގެން ގޮސް ވިހެއުމަށްފަހު އަނެއް އެހީތެރިކަން ބޭނުންވާ މުއްދަތެއް ތެރޭގަ ގުޅައިގެންނާ އެބޭފުޅުން ވަޑައިން ވެސް މައުލޫމާތު ހޯއްދެވޭނެ. ދެން އަޅުގަނޑު ލޭބަރ ރޫމްގެ މަސައްކަތް ކޮށްލާތީ މިހާރު މި އައި ބަދަލާ ގުޅިން ކުރީގަ ވެއްޖެ އަޅުގަނޑުމެން ފިރިމީހާ ނުވަތަ އަންހެން މީހާ ވައްދަން ބޭނުންވާ މީހެއް ވެސް ވިހާ ގަޑި ކައިރިއަކަށް ނުއެއް ވަދެ. އެކަމް އެއާ ހިލާފަށް މިހާރު ފިރިމީހާ ނުވަތަ އެ އަންހެން މީހަކު އިހުތިޔާރު ކުރާ މީހެއް ވިހާ ގަޑި ކައިރީގަ ހުރުމުގެ ފުރުސަތު އެބަދޭ. ދެން ހަމަ އެއާ އެކު ވިހެއުމަށްފަހު ކުޑަކުދިންގެ ޑޮކްޓަރެއް ބައްލަވާނެ. ބޭބީ ބެއްލެވުމަށްފަހު 10 މިނެޓް ތެރޭގަ ބޭބީ އެބަ ލަން މަންމަގެ ސްކިން ޓު ސްކިންއަށް ހަމަ ހަން ޖެހޭ ގޮތަށް. މިކަން ވެސް ކުރުމުގެ މަގްސަދަކީ ސްކިން ޓު ސްކިން ދިނުމަކީ ބޭބީއަށް ދުރު މުސްތަގްބަލަކަށް ރަނގަޅަށް ބޭނުންވާ، އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަށް ދިނުމަށް މަގުފަހިވާ ކަމެއް ކަމަށް ވާތީ. މިހެން ސްކިން ޓު ސްކިންއަށް ބާއްވާއިރުވެސް 1 ގަޑިއިރު މެދު ނުކެނޑި އަޅުގަނޑުމެން އެބަ ބާއްވާ. މި ވަގުތަކީ އަޅުގަނޑުމެން މި ކިޔާ ގޯލްޑަން އަވަރސް. މަންމައަށް ވެސް ބޭބީއަށް ވެސް ވަރަށް ފައިދާހުރި ކަންތައްތަކެއް އެކުލެވިގެންވާ ވަގުތުކޮޅެއް މި. މި ވަގުތު ތެރޭ ބޭބީ އަމިއްލައަށް މަންމަގެ އުރަމަތިން ހޯދައިގެން އަމިއްލައަށް އަނގަ ހުޅުވައިގެން ބުއްބޯން މަސައްކަތް ކުރުމާ، ދެން މި ވަގުތު ވެސް އަޅުގަނޑުމެން ނަރުހުންނަކީ ފިރިހެން މީހާޔަށާ ބޭބީގެ ބައްޕަ އަދި މަންމަޔަށް އެބަ ކިޔައިދެން ބޭބީ ބުއްބޯއިރު ހަދާނީ ކިހިނެއްކަމާ، ބުއްބޯން ވަގުތު ދޭންވީ ކިހިނެއްކަމާ، ބޭބީއަށް ރަނގަޅަށް ބޭނުންވާ ވަރަށް ބުއްބޮވޭ ކަމުގެ އަލާމާތްތަކަކީ ކޮބާ ކަމަށް، އެ ފުރަތަމަ އެ އަންނަ ކޮލޮސްޓްރަމް ކޮޅު ބޭބީއަށް ދިނުމުގެ މުހިއްމު ކަމަކީ ކޮބާ ކަމަށް. މިގޮތަށް އެންމެ މަދުވެގެން ވެސް އެއްގަޑިއިރު އަޅުގަނޑުމެން ލޭބަރ ރޫމުގެ ބޭބީ އެބަ ބާއްވަން ސްކިން ޓު ސްކިން. މިހެން ބާއްވާއިރު އަޅުގަނޑުމެންގެ ބޭބީސްއަށް ބަލާލާއިރުވެސް ނޯމަލީ ވިހާ ބޭބީސްގެ 90% އޯވަރޯލް އަޅުގަނޑުމެންނަށް ސްކިން ޓު ސްކިން ދެވޭ. ދެން 15 ވަރަކަށް ޕަސެންޓް މި ޔޫޝުއަލީ މި ޖެހެނީ އެންއައިސީޔޫއަށް ނޫނީ އެހެން ގޮތަކަށް ކެއާ ދޭން. އެކަހަލަ ބޭބީސްގެ މި ސްކިން ޓު ސްކިން ބްރެސްޓް ފީޑިން ޑިލޭ ވަނީ. ދިރާސާތަކުން ދައްކާ ގޮތުގަ ވީހާ އަވަހަށް ބޭބީ ބުއް ޖެއްސުމަކީ ކުރިމަގުގަ މުސްތަގްބަލުގަ އަޅުގަނޑުމެން މި ބޭނުންވާ ގޮތަށް 6 މަސް ދުވަހަށް ނޫނީ 2 އަހަރު ދުވަހަށް ބުއް ދިނުމަށް އެހީތެރިވެދެވޭކަން. ހަމަ މިގޮތުން ލޭބަރ ރޫމުން ބަދަލު ކުރުމަށްފަހު ވޯޑުގަ ވެސް، ވޯޑުގަ ތިބޭނެ ހަމަ ކައުންސެލިން ހައްދަވައިގެން ތިބޭ ބްރެސްޓް ފީޑިން ކައުންސެލިން ދެވޭ ވަރުގެ ބޭފުޅުން. އެ ބޭފުޅުން ހަމަ އެގޮތަށް އުނދަގުލެއް އުޅޭ ކަމަށް ވަންޏާ ހަމަ އެހީތެރިވެދޭ. ހަމަ ކޮންމެ ޝިފްޓެއްގަ ވެސް ބުއްބުއިން ކިހިނެއްތޯ، ބޭބީ ބުއްބޮއޭތޯ، ބުއްބޮއެގެން ބޭބީ ބޭނުންވާ ވަރަށް ހީސްލާތޯ މިކަންތައްތައް އޮބްޒާވް ކުރަމުންދާ. ދެން ބުއް ދިނުމުގެ ތެރޭގަ ދިމާވާ ދަތިތަކަށް ހަމަ ހައްލު ހޯދަ ދެމުންދާނެ. ދެން ޑިސްޗާޖް ވާއިރު ވެސް ކިޔާލަ ދޭނެ ކޮން ފަރާތަކާކަން ގުޅަންވީ، ގުޅޭނީ ކޮން ނަންބަރަކުންކަން، އެހީތެރިކަން ހޯދޭނީ ކޮން ގޮތަކުން. ހަމަ ވިހެއުމަށް ފަހު ވެސް އާރްއެޗްސީން އެހީތެރިކަން ހޯދޭނެ. އެ އަޅުގަނޑުމެންގެ ޕްލޭނިންއަކީ. މި އަޅުގަނޑު ތިން ބޭފުޅުންގެ ވާހަކައިން ވެސް މިކަމުގެ މުހިއްމުކަން އަދި އެންމެ ފުރަތަމަ ވަގުތުން ފެށިގެން މިކަމަށް ދޭ ސަމާލުކަން އަޅުގަނޑަށް ހަމަ ފާހަގަވެގެން ހިނގައްޖެ. މި ދެން ކިހިނެއްތޯ އަޅުގަނޑު ހިތަށް އަރާ އާއްމުން މިހާ ވަރަށް އަދި މި މައުލޫމާތު ދިން ނަމަވެސް އެބަހުރި ބައެއް ކުށްހީތައް ދެއްތޯ؟ އަދި މި ގާތުން ދިނުމުގެ ތެރޭގަ މި 6 މަސް ދުވަހު ތެރޭ ވަކި ހިސާބަކުން ހުއްޓާލުމުގެ ބައި ނުރަނގަޅު މައުލޫމާތުތަކުގެ ނުވަތަ އެކަން ގަބޫލު ކުރެވިގެން ނަމަވެސް ނުވަތަ ކުށްހީއެއްގެ ސަބަބުން ވެސް އެބަ މިކަމާ ދުރުވޭ ބައެއް ފަހަރު. އާއްމުންގެ ބައި ކޮބާތޯ ފާހަގަކުރެވޭ ކުށްހީތަކަކީ ނުވަތަ މިކަމާ ދުރުވާ ބައެއް ސަބަބުތަކީ އެހެންނަމަވެސް އެ ރަނގަޅު ނޫން މައުލޫމާތުތަކެއް؟ އަހަރުމެންނަށް އެބަ ފެނޭ ފުރަތަމަ ބައެއް ކަހަލަ އެއްޗެހި ބޭބީއަށް ދެވޭތަން، މާމުއި ކަހަލަ އެއްޗެހި ދިނުމުން މިވާ ގޮތަކީ ތަންކޮޅެއް ބޮޑަށް ހަކަތަ ލިބެނީ އެގަޑީގަ. ދެން ފީޑް ދިނުން ބޭބީ ބޭނުމެއް ނުވާނެ އެގަޑީގަ ބުއްބޯކަށެއް. ދެން އަނެއް ކަމަކީ މި ފުރަތަމަ އަންނަ މިލްކް ކޮޅު ހުންނާނީ ތަންކޮޅެއް ރީނދޫ ކުލައިގަ އެ ކޮލެސްޓްރަމް ކޮޅު. ދެން ބައެއް ހާލަތްތަކުގައި އެއީ ތަންކޮޅެއް އެބަ އިހުސާސްވޭ، ބައެއް ބޭފުޅުންނަށް ހީވޭ މީ އުކާލަން ޖެހޭ މިލްކް ކޮޅެކޭ. އެކަމަކު އެއީ ބޭބީއަށް އެންމެ ބޮޑަށް ދިފާއީ ބާރު ވަރުގަދަ ކުރަން ދެވޭ އެއްޗެއް. ދެން އެ ދޭން އަޅުމެން ވަރަށް އެންކަރޭޖް ކުރަން. ދެން އަނެއް ދިމާވާ އަނެއް މައްސަލައަކީ ބައެއް ފުރަތަމަ ދެ ދުވަހުގަ ހަމަ ގިނަ މަންމަމެންގެ ބުއް ފެންނާކަށް ނުހުންނާނެ. އަދި މިހެން އަނެއް ފިއްތާލާފަ ބަލާލިޔަސް ނުހުރެދާނެ ފެންނަ ވަރަށް. އެކަމަކު ބޭބީއަށް ރަނގަޅަށް ޖެއްސިއްޖެ ވިއްޔާ އޭނަ ބޭބީ ދަމަން ފެށީމަ ބޭނުންވާ ވަރަށް މިލްކް ހަމަ ޕްރޮޑިއުސް ކުރާނެ، އުފައްދާނެ، ބޭބީއަށް ލިބޭނެ. ދެން ދިމާވާނެ މައްސަލައަކީ އަޅުމެންގެ މި ބައެއްކަހަލަ ވިސްނުންތައް އެބަ ހުރޭ މިލްކް ނުހުންނަ ކަމުގަ ވަންޏާ މަންމަޔަށް ދޭ ބައެއްކަހަލަ ކާއެއްޗިހި ދެވޭ ގޮތް އެބަ ވޭ، ގެރިކިރު ދިނުމާ ނޫނީ ކާށިކިރު ދިނުމާ މިކަހަލަ ކަންތައްތައް ކުރެވޭ. ދެން ބައެއް ހާލަތުގަ އެބަ ރިކުއެސްޓް ކުރޭ ބޭސް ދޭން ވެސް. އެކަމަކު އަޅުމެން ހަމަ ބުނެލަން ބޭނުންވަނީ ބޭބީ މަންމަޔާ އެ އެޓޭޗް ކުރުމަށްފަހު، އެ އޮންނަ ބޮންޑިން އެ ޑިވެލޮޕް ވުމަށްފަހު މިލްކް ހަމަ ހުރިހާ ބޭބީސްއިންނަށް ވެސް ބޭނުންވާ ވަރަށް އަނެއް ލިބޭނެ. ދެން އަޅުގަނޑުމެންގެ ސަގާފަތުގަ މި އޮންނަ ގޮތަކީ ވިހެއުމަށްފަހު ފުރަތަމަ ހަފްތާއަކީ ހަމަ ރައްޓެހިންނާ އާއިލާގެ އެކި ބޭފުޅުން ހަމަ ޒިޔާރަތް ކުރާ ދުވަސްވަރަކަށް މި ވަނީ. އާދަޔާ ހިލާފަށް ވެސް އެބަ ގޭގެ ޒިޔާރަތް ކުރާ ގޮތްވޭ. މިކަމުން ވެސް ވާގޮތަކީ މަންމަޔަށް ލިބޭ ޕްރައިވެސީ ކުޑަވުމާ، ބުއްދޭން އުނދަގޫވާ ހާލަތްތައް ދޭ. ދެން އާއިލާގެ ފިރިމީހާގެ އިތުރަށް އާއިލާގެ ބޭފުޅުންނަށް ވެސް އެކަން އަނެއް އެ މާހައުލު ކްރިއޭޓް ކޮށްދެވިދާނީ އަސްލުގަ މަންމަޔަށާ ބޭބީއަށާ އެ ވިޒިޓިންއަށް ވަކި ވަގުތެއް ހަދާލެވިދާނެ، ނޫނިއްޔާ ތަންކޮޅެއް މަދުވެސް ކޮށްލެވިދާނެ. ދެން ބުން ހުންނަލެއް މަދުކަމަށް ފީލް ވަންޏާ، އެގޮތަށް އިހުސާސް ވަންޏާ، ބައްޕައަށް އެހީތެރިވެވިދާނެ ހަމަ ރޭގަނޑުގަ، ރޭގަނޑު މި ދެވޭ ފީޑަކީ ހަމަ ބޮޑަށް މިލްކް އުފެއްދުމަށް ވަރަށް ބޮޑަށް ބާރުލާ ފީޑެއް. އެހެންވީމަ ބައްޕައަށް ހަމަ ގިނަ ވަގުތު މަންމަޔަށް އެ އެސިސްޓް ކޮށްދީ ހެދިދާނެ އަސްލުގަ ފީޑް ދޭ. މި އަޅުގަނޑަށް މި ހުރިހާ ބޭފުޅުންގެ ވާހަކައިން ވެސް މިކަމުގެ މުހިއްމު ކަމަށް މި ވާހަކަތައް ވަރަށް ސާފުކޮށް އަދި އާއްމުކޮށް މީހުންގެ ތެރޭގަ އެހާ ބޮޑަށް ބައެއް ފަހަރު ކުށްހީތަކުގެ ސަބަބުން ދުރުވެވޭ ބައެއް ވާހަކަތައް ސާފުކޮށްގެން އެބަ ހިނގައްޖެ. އަޅުގަނޑު ހިތަށް އަރާ ހަމަ އެއާއެކު ހަމަ އުފެދޭ ސުވާލެއް މި ދަރިފުޅަށް ގާތުން ދޭ އިރުގަ އެ ދަރިފުޅަށް ފުދޭވަރަކަށް ނުވަތަ މި ދެވިއްޖެކަން ކިހިނެއްހޭ ދެނަގަންނާނެ؟ މިވެސް ބައެއް ފަހަރު ހަމަ އާއްމުންގެ އުފެދޭ ސުވާލެއް. ކިހިނެއްތޯ ޑޮކްޓަރ މި ވިދާޅުވެފާނަންތޯ ދަރިފުޅަށް ގާތުން ދޭ އިރުގަ ދަރިފުޅަށް ފުދޭވަރަކަށް ދެވިއްޖެކަން އެކަން ދެނަގަންނާނެ ކިހިނެއް؟ އާދެ، ދަރިފުޅު ގާތުން އެ މަންމަގެ ގާތުން ލިބޭ ކިރު ދަރިފުޅަށް ފުދޭތޯ ނޫންތޯ ބަލަން އަޅުމެން ބަލާ މިންގަނޑުތައް ހުރޭ. އާދެ. އޭގެ ތެރޭގަ ދަރިފުޅުގެ މަހުން މަހަށް ދަރިފުޅުގެ ބަރުދަން ބަރުވޭތޯ ބެލުން. ވިހޭއިރު ހުންނަ ބަރުމިނަށް ކުއްޖާ ފުރަތަމަ ދުވަސްކޮޅު ބަރުދަން ލުއިވެގެންދޭ. އެ ބަރުމިން އަނބުރާ މި އަންނަނީ 10 ދުވަހާ 14 ދުވަހާ ދޭތެރޭގަ. އޭގެ ފަހުން ކުއްޖާގެ ބަރުދަން އިތުރުވޭތޯ ނޫންތޯ މި ބަލަނީ. ދެން އޭގެ އިތުރުން އަޅުމެން މި ބަލަނީ ކުއްޖާ ރަނގަޅަށް ހީސްލާ، ޕުޕުލާ ހަދާތޯ. އެހެންމަ އެންމެ މަދުވެގެން 24 ގަޑި ތެރޭގަ ހަ ފަހަރު ހީސްލާތޯ ނޫންތޯ ބެލުން. އެގޮތަށް ހީސްލާނަމަ އޭގެ މާނަޔަކީ ކުއްޖާއަށް ލިބޭވަރުން ފުދޭތީވެ އެ ކުއްޖާގެ އެ ހީސްލުމާ ކަންތައްތައް ރަނގަޅަށް މި ހުންނަނީ. އޭގެ އިތުރުން ގާތުން ބުއިމަށް ފަހު ކުއްޖާގެ ބަނޑުހައި ހޫނުކަން ފިލާ ކަމުގެ އަލާމާތްތައް ފެންނާނެ. މިސާލަކަށް ކުއްޖާ ހަމަޖެހިލައިގެން އޮތުން، އެހެން ނޫނިއްޔާމު ކުއްޖާ ދެތިން ގަޑިއިރު ނިދާފަ އޮތުން، މިކަހަލަ އަލާމާތްތައް ވެސް ފެންނާނެ. މީގެ އިތުރުން މަންމައަށް ވެސް އެ އިހުސާސް ކުރެވޭ ކަންތައްތައް ހުންނާނެ. މިސާލަކަށް ބުއްދިވުމުގެ ކުރިން އުރަމަތި ތަންކޮޅެއް ބަރުކޮށް ފުލްނެސްއެއް މަންމައަށް ވެސް އިހުސާސް ކުރެވޭނެ. ރަނގަޅަށް ބޮއެ ނިމޭ ފަހުން އެ ހުސްވާ އިހުސާސް މަންމައަށް ވެސް ކުރެވޭނެ. އެހެންމަ މިފަދަ އަލާމާތްތައް ފެންނަންޏާމުން އޭގެ މާނަޔަކީ އެ ލިބޭ ވަރު ކުއްޖާއަށް ފުދޭ އަސްލު. މި ތިބޭފުޅުންގެ މައުލޫމާތަށް އަލީގަ އަދި އޭގެ އިތުރުން ވެސް އަޅުގަނޑުމެން މި ޕެނަލް ޑިސްކަޝަންގަ އެބަ ކުރިއަށް ގެންދަން ބައެއް ވީޑިއޯ ކްލިޕްތައް އެހީގަ ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން މީގެ އިތުރު މައުލޫމާތެއް މިގޮތުން ޑޮކްޓަރ ނިޔާފް ދެއްވާ މައުލޫމާތެއް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މިހާ ހިސާބުން ގެނެސްދޭން. ކޮންމެ މަހަކުވެސް ދަރިފުޅުގެ ބަރުދަން ރަނގަޅަށް އިތުރުވެ، އަދި 24 ގަޑިއިރު ތެރޭ މަދުވެގެން ހަ ފަހަރު ކުޑަކަމުދާނަމަ، އެއީ ދަރިފުޅަށް ބޭނުންވާވަރަށް ކިރު ލިބޭކަމުގެ ނިޝާނެއް. ދަރިފުޅު ރުއިމަކީ، ކައިރިން ދޭ ކިރުގެ އިތުރުން ކާނާއެއް ބޭނުންވާ ކަމުގެ ނިޝާނެއް ނޫން. ދަރިފުޅަށް ބޭނުންވާވަރަށް ކިރު އުފެއްދުމުގެ ގާބިލުކަން ގާތްގަނޑަކަށް ކޮންމެ މަޔަކަށް ވެސް ލިބިގެންވޭ. އާދެ، އަދިވެސް އެއްފަހަރު ހަމަ ޕެނަލް ޑިސްކަޝަން ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މީގެ އިތުރުން ބައެއް އިތުރު ބައެއް ކަންކަމާ ބެހޭގޮތުން ސުވާލު ދައްކާނެ އިނގޭތޯ. އަޅުގަނޑު ހިތަށް އަރާ ގާތުން ދިނުމާ ގުޅޭގޮތުން މީހުން ހޭލުންތެރިކަން އިތުރު ކުރުމާ ގުޅޭގޮތުން އަޅުގަނޑަށް ފެނޭ ހެލްތް ޕްރޮޓެކްޝަން އޭޖެންސީން ހަމަ ވަރަށް ގިނަ ސޯޝަލް މީޑިއާ އަދި އާންމުކޮށް މި ދުވަސްވަރާ ދިމާކޮށް ހަމަ އެކަމެއްގެ މައުލޫމާތު ދެއްވަމުން ދާތީ ގާތުން ދިނުމާ ގުޅޭގޮތުން މި ހަފްތާ ތެރޭގަ އަޅުގަނޑު ފެށިގެން އައިސް އެ މައުލޫމާތު ދޭ. ކޮބާތޯ މީގެ އިތުރުން ތިބޭފުޅުން ކުރައްވާ މަސައްކަތްތަކަކީ ގާތުން ދިނުމަށް މީހުން ހޭލުންތެރިކަން އިތުރުކުރުމަށް އަދި ދެންމެ މިތާ މި ފާހަގަކުރެވުނު މައުލޫމާތުތައް އާންމުންނަށް ވީހާވެސް ބޮޑަށް ދިނުމަށްޓަކާ އެހެން ދުވަސްތައް ކުރެވޭ މަސައްކަތްތަކެއް. ރަނގަޅު ވާހަކަ. އަޅުމެން އަނެއް މި ހެލްތް ސެކްޓަރ ސައިޑުން ހާއްސަ ގޮތެއްގަ ވަރަށް ހަމަ ކޮންމެ އަހަރަކުހެން އަނެއް މި ފާހަގަކުރާ އެއް ހަފްތާ އިނގޭތޯ. ދެން މީގެ މުހިއްމު ކަމަކީ މި އޮގަސްޓް މަސް އެކަންޏެއް ނޫން ދެއްތޯ ބްރެސްޓް ފީޑިން ފާހަގަކުރަން ޖެހޭނެ. ހަމަ އެވްރީ ޑޭ ދެއްތޯ، every day for every child and every mother. ހަމަ އެހެން އަޅުމެން ހާއްސަކޮށް އަނެއް ހެލްތް ޕްރޮޓެކްޝަން އޭޖެންސީގެ މެންޑޭޓްގެ ދަށުން ހެލްތް ޕްރޮމޯޝަން އެންގަލްއަކުން ތަފާތު މަސައްކަތްތައް ކުރެވޭ. އެއީ ތަފާތު އެކި ކަހަލަ މެޓީރިއަލްސް ހެދުމާ، ކެމްޕޭން ކަހަލަ އެއްޗެހި ހެދުމާ. މިސާލަކަށް އަޅުމެން ވަރަށް ފަހުން ހިންގި ފަސްޓް 1000 ޑޭސް ކެމްޕޭން އިނގޭތޯ. ވަރަށް ބޮޑަށް އޭގެ ކޮމްޕޯނެންޓަކީ ހަމަ ބްރެސްޓް ފީޑިން އަނެއް ކުރިއަރުވާ އާލާކުރުން. ދެން އޭގެ އިތުރުން އަޅުމެންގެ މައިގަނޑު އެއް މަސައްކަތަކީ އަނެއް ސިއްހީ ހިދުމަތްތެރިން އަސްލު މިކަމަށް އިތުރަށް އަހުލުވެރިކުރުމަށް ތަމްރީން ކުރުން އިނގޭތޯ. އެހެންމަ ކޮންމެ އަހަރަކުހެން ގާތްގަނޑަކަށް ހަމަ އަޅުމެންނަށް ފަންޑިން ލިބޭ މިންވަރަކަށް ބަލާފަ ހަމަ ޕްރޮގްރާމްތައް ހިންގޭ. އެހެންމަ މި ފަހަކަށް އައިސް ރާއްޖޭގެ ހުރިހާ އަތޮޅެއްހެން މިހާރު ހުންނާނެ ބްރެސްޓް ފީޑިން ކައުންސެލިން އެ ޑަބްލިއުއެޗްއޯގެ އިންނާނެ ސްޓޭންޑަޑް ޕްރޮގްރާމް އިނގޭތޯ ޓްރޭނިން. ދެން އިންފަންޓް ޔަންގް ޗައިލްޑް ފީޑިން ޕްރޮގްރާމް ވެސް. އެހެން އެ ޕްރޮގްރާމްތައް ހަމަ ހުރިހާ އަތޮޅަކަށް ހިންގިފަ ހުންނާނެ. ދެން ބައެއް އަތޮޅުތަކަށް ހުންނާނެ ރިފްރެޝަރ ޓްރޭނިންތައް ވެސް ހިންގިފަ. ދެން އެއީ ވަރަށް ގިނަ ފަހަރަށް ހަމަ ސްޓާފުން އެބަ ބަދަލުވޭ ދެއްތޯ. ހާއްސަކޮށް އަޅުމެންގެ މި ރަށްތަކުގަ ގިނަ ފަހަރަށް މި ތިބެނީ ދިވެހިންނެއް ވެސް ނޫން ދެއްތޯ. ބޭރު މީހުން. އެހެންމަ އެކްސްޕަރޓް ވަރކްފޯސް ވެސް ވަރަށް ބޮޑަށް އެބަ ޓާންއޯވާ ހައި ވާ ކަމަށް ފާހަގަކުރީމަ. އޭގެ އިތުރުން ދެން އަޅުމެންގެ އެއްކަމަކީ އެ ކަމާ ބެހޭ ހެލްތް ސިސްޓަމް ތެރެއިން އިނގޭތޯ އަސްލު ހާއްސަކޮށް ފެސިލިޓީ ބޭސްޑް ކެއާ އެއީ އަނެއް ތުއްތު ކުއްޖާ ނޫނީ މައިމީހާ އަނެއް ހެލްތް ސަރވިސްއަކަށް މި ރީޗްވާ ހިސާބުން އެ އެންވަޔަރަމަންޓް ތެރެއިން ކޮންކަހަލަ ކަންކަމެއްތޯ އަޅުމެންނަށް ބްރެސްޓް ފީޑިން ޕްރޮމޯޓްކޮށް އަދި އެކަމަށް އެހީތެރިވެދިނުމުގެ ގޮތުން ކޮށްދެވޭނީ. އެގޮތުން މިކޮޅުން އެކަށް ފާހަގަކުރެއްވިހެން އަނެއް ބޭބީ ފްރެންޑްލީ ހޮސްޕިޓަލް އިނިޝިއޭޓިވް އެއްކަން އިނގޭތޯ. އަނެއް ތުއްތު ކުދިންނަށް ރަހުމަތްތެރި ހޮސްޕިޓަލް މި ދިވެހިން ބުނާނަމަ މި ޒަމާނުންސުރެ ޑަބްލިއުއެޗްއޯ އަދި ޔުނިސެފްގެ މި މަސައްކަތް ތެރެއިން ކުރަމުން އަންނަ ކަމެއް އެހެން ގައުމުތަކުގެ ދެން އަނެއް ވަރަށް ފަހަކަށް މީގެ އަސްލު ގްލޯބަލް ގައިޑެންސް ވެސް ބަދަލުވެފަ މި އިނީ. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް މިހާރު މި މަސައްކަތް ކުރަނީ މިކަމާ ބެހޭ ޓޫލްސްތަކާ އެއްޗެހި ތައްޔާރުކޮށް ތަމްރީން ޕްރޮގްރާމް ހިންގާ އަދި މިކަން އަލުން ރީވައިޓަލައިޒް ކުރުމަށްޓަކާ އިނގޭތޯ. ހަމަ އެއާއެކީގަ ޕްރައިމަރީ ހެލްތް ކެއާ ރީވައިޓަލައިޒޭޝަންގެ ތެރެއިން ވެސް ވަރަށް ބޮޑު ޕްލޭންސް އެބަހުރި ހާއްސަކޮށް މެޓަރނިޓީ ސަރވިސަސްތައް އިމްޕްރޫވް ކުރުން އެ އޭއެންސީ ޕީއެންސީގެ ތެރެއިން މި މަސައްކަތްތަކަށް އިނގޭތޯ. ދެން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ ހެލްތް ސެކްޓަރ އެކަންޏެއް ނޫން އިނގޭތޯ މިކަމުގަ އަޅުމެންނާ އެއްބާރުލުން ގުޅިގެން ހަމަ އަމިއްލަ ހޮސްޕިޓަލްތަކުން ވެސް ހަމަ އެންޖީއޯތަކުން ވެސް އަދި އަމިއްލަ ފަރުދުން ވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކޮށްދެއްވާ. މިއާއެކު ވެސް އަޅުގަނޑު ހިތަށް އަރާ އަޅުގަނޑު މި ދައްކަނީ ހަމަ ކޮންމެހެން ވެސް ކުރަން ޖެހޭ ވަރަށް މުހިއްމު ކަމެއްގެ ވާހަކައެއް. އެހެން ނަމަވެސް، ކޮންމެ ކަމަކަށް ވެސް ހުރޭ އުޒުރުތަކެއް ނުވަތަ ގަބޫލުކުރޭ މަގުބޫލު އުޒުރަކާއެއްކޮށް ވަކި ކަންކަމަކުން އެކަމަކާ ދުރު ވާން ޖެހޭ ބައެއް ހާލަތްތައް ދެއްތޯ؟ ހަމަ އެ ބީދައިން ބަލާއިރުގަ ގާތުން ދިނުމަކީ ވެސް މިފަދަ ހާލަތެއް އައިސްދާނެ ހާލަތެއް ކަންނޭނގެ. ގާތުން ދިނުމަކީ ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއް ހާލަތެއް ނޫން. މީހާގެ ސިއްހަތާ އަދި މިފަދަ ކަމަކަށް ހުރެދާނެ ކަންނޭނގެ ގާތުން ނުދެވޭނެ ހާލަތްތައް. ޑޮކްޓަރ ވިދާޅުވެދެއްވާނަންތޯ، އެއްވެސް ހާލަތެއް އާދޭތޯ ގާތުން ދިނުމަށް އުޒުރު ގޮތުގަ ބެލިދާނެ ކަންކަން ނުވަތަ އެ ހާލަތުގަ އެހެން ގޮތެއް ހޯދަން ޖެހޭ ހާލަތެއް މި މީހާގެ ސިއްހަތަށް ބަލާފަ ނަމަވެސް އެފަދަ އެހެން ހާލަތެއް ގޮތުގަ. އާދެ، ވަރަށް ރަނގަޅު ސުވާލެއް. އަޅުގަނޑުމެން ހަމަ މިތާ މި ވާހަކަ ދައްކާހެން ގާތުން ދިނުން އެންމެ މުހިއްމު ކަމަކީ ކުޑަ ކުއްޖާއަށް، ދަރިފުޅަށް. އެހެން ނަމަވެސް، ބައެއް ހާލަތްތައް ދިމާވޭ، މައި މީހާއަށް ޚާއްޞަކޮށް ދިމާވާ ހާލަތްތަކުން ކުއްޖާއަށް ގާތުން ނުދެވޭނެ. އެއްކަމަކީ މައި މީހާގެ ބައެއް ބަލިތައް. މިސާލެއް ގޮތުން އެކްޓިވް ޓިއުބަކްލޯސިސް ހުރެ ފަރުވާ ނަގާކަމަށް ވަންޏާމު ކުއްޖާއަށް ގާތުން ދިނުން ރަނގަޅެއް ނޫން. ދެވަނަ ކަމަކީ އެޗްއައިވީ ޕޮޒިޓިވްވެ އެއަށް އެއިޑްސް އެ ފަރުވާ ނުދެވޭ، ނުލިބޭ ހާލަތެއްގަ އަނެއްކާސް މައިމީހާ ކާރިން ކުއްޖާއަށް. ދެން ބައެއް ފަހަރު މި ސަބްސްޓެންސް އެބިއުސް ކުރާ މަންމަޔަކަށް ވާނަމަ، މި ދަންނަވަނީ ނޭދެވޭ ޑްރަގްސް ނަގާ މަންމަޔަކަށް ވާނަމަ، އެ ކުއްޖާއަށް ގާތުން ދިނުން ރަނގަޅެއް ނޫން. ދެން އަނެއްބައި ހާލަތްތައް މި ހުންނަނީ މައިމީހާގެ މި ކެންސަރ ހުންނަ ކަމަށް ވަންޏާ، ކެންސަރ ޓްރީޓްމަންޓެއްގަ ވާ ކަމަށް ވަންޏާ، ނޫނީ ރޭޑިއޯއެކްޓިވް ޓްރީޓްމަންޓެއް ނަގާ ކަމަށް ވަންޏާމު، މިކަހަލަ ހާލަތްތަކުގަ ކުއްޖާއަށް ގާތުން ދިނުން އެއީ ރަނގަޅު ކަމެއް ނޫން. ދެން މީގެ އިތުރުން މަންމަގެ އެއްވެސް ކަހަލަ އުރަމަތި އޮޕަރޭޝަނެއް ކޮށްފަ ވާ ވަގުތަކަށް ވާނަމަ، ނޫނީ މިކަހަލަ ކަމެއް ދިމާވެއްޖެޔާ ވެސް މި ކުއްޖާއަށް ގާތުން ދިނުން ރަނގަޅެއް ނޫން. މި އޭގެ އިތުރުން އަޅުގަނޑު ހިތަށް އަރާ މި ޑޮކްޓަރ މީޒާ، މި އަޅުގަނޑު ހިތަށް އަރާ ބައެއް ފަހަރު މައި މީހާ ގާތުން ދޭ ދުވަސްވަރު ކެއުމުގެ ކަންކަން، ކެއުން ބުއިމު ކަންކަން ވަކި ގޮތަކަށް ހުންނަން ޖެހޭ ކަމަށް. އަދި މި އެގޮތަށް ބަލާ ކަމުގަ ވާނަމަ މައި މީހާ އިސްކަން ދޭން ޖެހޭ ކަންކަން ހުރޭތޯ، ގާތުން ދޭ މައެއް ކަމުގަ ވާނަމަ ކެއުން ބުއިމުގަ ވަކި ބާވަތްތަކެއް ނުވަތަ މި ކުއްޖާ ވަކި ފައިދާ ކުރާނެ. އަދި ބައެއް ހާލަތުން އާދޭ ހުން އައުން ކަހަލަ ކަމެއް ވީމަ ބޭސް ނުކެއުން ނުވަތަ ވަކި ވައްތަރެއް ބޭހެއް ނުކާން ވެސް މީހުން އެކަހަލަ އެއްވެސް ހާލަތެއް އަންނާނެތޯ؟ އާދެ، އަޅުމެން ވަރަށް ބޮޑަށް ބާރުއަޅާ ކަމެއް އެ ބްރެސްޓް ފީޑް ކުރާ ދުވަސްކޮޅު މަންމަ ސިއްހަތަށް ފައިދާ ހުރި ރަނގަޅު ކާނާ ބޭނުން ކުރުމަކީ. އަދި އެ ކެއުން އެކަންޏެއް ނޫން އިނގޭތޯ، މަންމައަށް ލިބެން ވާވަރަށް ނިދުން ލިބުން، ރެސްޓު ލިބުން، އެ މައިމީހާގެ އެ ސައިކޮލޮޖިކަލީ ވަރަށް ބޮޑަށް އެފެކްޓް ކުރޭ މަންމަ ވިސްނާ ގޮތާ ބްރެސްޓް ފީޑް ޕްރޮޑިއުސް ކުރުމަށާ މިކަހަލަ ހުރިހާ ކަންތައްތަކަށް. އެހެންވީމަ އަޅުމެންގެ ރެކޮމެންޑޭޝަނަކީ މަންމައަށް ލިބެން ވާވަރަށް ރެސްޓު ލިބުން، މަންމައަށް ލިބެން ވާވަރަށް ރަނގަޅު ކާއެއްޗެހި ލިބުން. މީގެ އިތުރުން ޑޮކްޓަރ ދައްކާނަމަ މިސާލަކަށް ތި ވިދާޅުވިހެން ބަލިވެގެން ޑޮކްޓަރ ދައްކާނަމަ ދެއްތޯ، އެއްވެސް ފަހަރަކު ޑޮކްޓަރ ދައްކާލަން ޖެހިއްޖެ ހާލަތެއް އައިސްފިއްޔާމު މަންމަ ބުނެލަން ވާނެ ބްރެސްޓް ފީޑް ކުރާ ވާހަކަ. އޭރުން ބޭސް ދޭ އިރު ޑޮކްޓަރ ސަމާލުކަން ދެއްވާނެ ބްރެސްޓް ފީޑް ކުރާ އިރު އެ ދެވޭ ކަހަލަ ބޭސްތަކަށް. މިސާލަކަށް އެންޓިބަޔޮޓިކެއް ދޭން ޖެހުނަސް ވެސް ނޫނީ އެހެން ބޭހެއް ދޭން ޖެހުނަސް ވެސް ކުއްޖާއަށް އޭގެން އަސަރު ނުކުރާ ކަހަލަ ގޮތަކަށް ބޭސް ދެވޭތޯ. އެހެންވީމަ އޭތި މެންޝަން ކޮށްލަން ވާނެ އަބަދުވެސް ޑޮކްޓަރ ދައްކާ ހާލަތްތަކުގަ ބްރެސްޓް ފީޑިން މަންމައެއް ވެއްޖެޔާމު ބްރެސްޓް ފީޑް ކުރަމޭ އެގޮތަށް މެންޝަން ކޮށްލަން ވާނެ. އާދެ، މި މައުލޫމާތުތަކާ އެއްކޮށް އަޅުގަނޑު އަނެއްކާވެސް ތިބޭފުޅުންނާ ހިސާބަށް އާންމު ގޮތެއްގަ ގާތުން ދިނުމުގަ ސަމާލުކަން ދޭން ޖެހޭ ކަންކަމާ އަދި އޭގެ އިތުރުން ގާތުން ދިނުމުގަ ރައްކާކޮށްފަ ވަކިން ބަހައްޓާ ކަމުގަ ވާނަމަވެސް ސަމާލުކަން ދޭން ޖެހޭ ބައެއް ކަންކަން ހުރޭ. އެގޮތުން ގާތުން ދިނުމުގަ ސަމާލުކަން ދޭން ޖެހޭ ކަންތައްތަކުގެ މައްޗަށް ތައްޔާރުކޮށްފައިވާ ވީޑިއޯ ކްލިޕެއް މިހާ ހިސާބުން ތިބޭފުޅުންނަށް ދައްކާލަން. އާދެ، އަޅުގަނޑުމެންގެ މި ޕެނަލް ޑިސްކަޝަންގެ ހާއްސަ ގޮތެއްގަ ގާތުން ދިނުމާ ގުޅޭ ގޮތުން ތިބޭފުޅުންނަށް އާއްމުންނަށް ބޭނުންވާ މުހިއްމު މައުލޫމާތުތައް ގެނެސްދިނުން. އެގޮތުން އަޅުގަނޑުމެން މީގެ ތެރޭގަ އާއްމުންގެ ބައެއް ސުވާލުތަކަސް ބަލާ. އެގޮތުން އަޅުގަނޑުމެންނަށް މިވަގުތު އަޅުގަނޑުމެން އާއްމުންގެ ފަރާތުން ސުވާލެއް އޮތުމާ އެކީގަ އަޅުގަނޑު މިވަގުތު ފޯނު ކޯލަކުން އެ ސުވާލު ނަގާލާނަން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އާދެ، ކޮބާތޯ ސުވާލަކީ؟ އާދެ، އަޅުގަނޑުގެ ސުވާލަކީ، އަނެއް ގާތުން ދިނުމަށް ރައްކާކުރެވިފައި ބެހެއްޓިދާނެތޯއޭ؟ އަދި އެގޮތަށް ބެހެއްޓުމުގެ އެންމެ ރައްކާތެރި ގޮތަކީ ކޮބާތޯއޭ؟ އާދެ، ޝުކުރިއްޔާ. އިނގޭތޯ؟ ކޮބާތޯ ގާތުން ދިނުމުގަ މި ރައްކާކޮށްފަ ބެހެއްޓިދާނެތޯ؟ ވަޒީފާގެ މާހައުލުގަ މަސައްކަތްކުރާ ބައެއް ފަރާތްތަކުގެ ސުވާލަކަށް ވެދާނެ ކަންނޭނގެ. އަދި އޭގެ އެންމެ ރައްކާތެރި ގޮތަކީ ކޮބާތޯ؟ އެ މައެއްގެ ސުވާލެއް އިނގޭތޯ؟ ވަރަށް މުހިއްމު ސުވާލެއް. އަސްލުގަ ވަރަށް ގިނަ ބެލެނިވެރިން ކުރަން ބޭނުންވާ ސުވާލެއް މީ. ފުރަތަމަ ކަމަކީ، އެ ނަގާ ބުއްފަދަކީ ވަރަށް ރައްކާތެރި ގޮތެއްގަ ނެގޭ އެއްޗެއް ކަމުގަ ވާންވާނެ. އޭގަ ފުރަތަމަ އެންމެ ރަނގަޅު ގޮތަކީ ނެގުމުގެ ކުރީގަ ނަގަން ބޭނުން ކުރަނީ ޕަމްޕެއް ކަމުގަ ވަންޏާ، އެ ޕަމްޕު ނޫނީ ވިއްޔާ އެ މިލްކް ފޮދު އަޅަން ބޭނުން ކުރާ ކޮންޓޭނާ ވަރަށް ރަނގަޅަށް ސާބަން ލައިގެން ނޫނިއްޔާ ކަހަލަ އެއްޗެއް ބޭނުން ކޮށްލައިގެން ދޮވެލާފަ، ރަނގަޅަށް ދޮވެލުމަށްފަހު ހޫނު ފެންފޮދުން ދޮވެލާފަ ހިއްކާލުން. ދެން މިލްކް ނެގުމުގެ ކުރިން އަޅުމެން ވަރަށް ރަނގަޅަށް އަތް ދޮންނަން ވާނެ ސާބޯނި ލައިގެން. ދެން މިލްކް ނަގާއިރުގަ އެ ބޭނުންކުރާ ކޮންޓޭނަރަކީ އެކަމަށް އެކަށީގެންވާ ކޮންޓޭނަރަކަށް ވާންވާނެ، ރަނގަޅަށް މަތި ބާރު ކުރެވޭ. ދެން ޕްލާސްޓިކް ކޮންޓޭނަރެއް ކަމުގަ ވަންޏާ، ބީޕީއޭ ސޭފް އެއްޗެއް ކަމުގަ ވާންވާނެ. ދެން އެކަމަށް ހާއްސަ ކުރެވިފަ ހުންނަ ބޭގް ވެސް އެބަ ހުރޭ، އަސްލު މިލްކް ސްޓޯ ކުރަން ހުންނަ ބޭގް. ދެން ނަގާއިރުގަ އަޅުމެން ބަލަން ވާނެ އަސްލު މި ސްޓޯ ކުރުމުގަ ވެސް އެބަ އިނދޭ ހެދިދާނެ ގޮތްގޮތް. މި މިސާލަކަށް މި ފްރީޒް ވެސް ކުރެވިދާނެ، ފިނިކޮށް ވެސް ބެހެއްޓިދާނެ. އެގޮތަށް ބަލަންޏާ މި މިލްކް ނަގާއިރުގަ އިސްރާފް ކުރުން ކުޑަކުރުމަށްޓަކާ އެ ވަގުތަކަށް ބޭނުންވާ އެމައުންޓެއް އަޅުމެން އެޅިދާނެ އެ ކޮންޓޭނަރަށް. މިހާރު ބޭބީއަށް ބޭނުންވަނީ 40 އެމްއެލް ކަމުގަ ވަންޏާ ހަމަ އެވަރަށް ބޭނުންވާ ވަރަށް އަޅުމެން އެ ކޮންޓޭނަރަށް އަޅާނީ. ބެލެންސް ބާކީ ހުރިއްޖެ ކަމުގަ ވަންޏާ އެހެން ކޮންޓޭނަރަކަށް އެޅިދާނެ. ދެން ފިނިކޮށް ބަހައްޓާ ކަމުގަ ވަންޏާ ފްރިޖްގެ މެދުބައިގެ އެންމެ އެތެރޭގަ މި ބަހައްޓަން ޖެހެނީ. ދެން ރޫމް ޓެމްޕަރޭޗާގަ އަޅުމެންނަށް ބޭނުން ކުރެވޭނެ 4 ގަޑިއިރު ވަންދެން މިލްކް. ދެން ފިނިކޮށް ބަހައްޓާ ކަމުގަ ވަންޏާ އެ ހުންނާނީ 4 ޑިގްރީ ސެލްސިއަސްގަ. ދެން އެވަރުގަ އަޅުމެންނަށް 4 ދުވަސް ވަންދެން ބެހެއްޓިދާނެ. ދެން މިލްކް ފްރީޒް ކުރާ ކަމުގަ ވަންޏާ އަޅުމެންނަށް 6 މަހާ 12 މަސް ދުވަހާ ދޭތެރޭގަ ގަނޑުކޮށްފަ ބެހެއްޓިދާނެ. އެކަމަ އެންމެ ރަނގަޅު ގޮތަކީ 6 މަސް ދުވަސް ތެރޭ ބޭނުން ކުރުން. ދެން މިލްކް ނެގުމަށްފަހު އަޅުމެން ހަނދާން ކުރަންވީ ކަމަކީ އޭގަ ނެގުނު ތާރީހާ ގަޑިއާ ޖަހަން ވާނެ. ހޮސްޕިޓަލްގަ އެޑްމިޓް ކޮށްގެން އޮންނަ ބޭބީއަކަށް މިލްކް ގެންދާ ކަމުގަ ވަންޏާ ހަނދާން ކުރަން ވާނެ ކުއްޖާގެ ނަން ވެސް އޭގަ ލިޔެލަން. ދެން އަނެއް ކަމަކީ، ސަމާލުކަން ދޭން ޖެހޭ އަނެއް ކަމަކީ، މިލްކް ނަގާފަ އެ މިލްކް ބޭބީއަށް ދިނުމުގެ ކުރިން އަޅުމެން އޭގަ ހުންނަ ގަނޑުކޮށް ފްރީޒްކޮށްފަ ހުރި އެއްޗެއް ކަމުގަ ވަންޏާ ގަނޑު ފިލުވާލަން ޖެހޭނެ ދެއްތޯ. ދެން އަނެއް ފިނި އެއްޗެއް ވެއްޖީވިޔާ އެ ރޫމް ޓެމްޕަރޭޗަރއަށް ގެނެސްގެން ތާ ބޭބީއަށް ދެވޭނީ ދެއްތޯ. އެހެން ވެއްޖީވިޔާ އަޅުމެން ހަމަ ތާފަނާ ފެންކޮޅަކަށް އެ ކޮންޓޭނާ ލައިގެން އެ ފެން ހޫނުމިން ހުންނަ އެންމެ ރަނގަޅު މިންވަރަކަށް ގެނެވޭތޯ ބަލާލާނީ. ގަބޫލު ކުރަން ޖެހޭނެ އެއްޗަކީ އަޅުމެން އެ ފިނިކުރުމަށް، ފިނިކަން ކަނޑުވާލުމަށްފަހު ނޫނީ ގަނޑުކަން ފިލުވުމަށްފަހު އަނބުރާ ފްރިޖް ނުކުރެވޭނެކަން. ދެން މައިކްރޯވޭވް ބޭނުންކުރުން އިސް އެދެވިގެންވާ ކަމެއް ނޫން. އެއީ އޭގެ މައިކްރޯވޭވް ބޭނުންކޮށްފީވިޔާ އެ މިލްކުގަ ހުންނަ ހުރިހާ ފައިދާ ހުރި ބައި ނެތިގެން ދާނެ. ދެން އަދި މި އިތުރު މި އަދި އެ ކޮންމެ ބޭފުޅަކު ވިޔަސް އެ އާއްމުންގެ ސުވާލަކަށް ވުމާ އެކީގަ އިތުރު ކޮށްލަން ކަމެއް އިން ކަމުގަ ވާނަމަ ހަމަ އިތުރު ކޮށްލަސް އެބައިންތަ އެ ސުވާލާ ގުޅިގެން ރައްކާތެރިކަމާއެކީގަ ފްރިޖް ކުރުމާ ގުޅޭ ގޮތުން ދެން އެ ސުވާލު ރައްކާކޮށްފަ ބެހެއްޓިދާނެތޯ؟ އެ ސުވާލަށް އެއްވެސް ބޭފުޅަކު އިތުރަށް އެބައިންތޯ ފާހަގަކޮށްލަން އިތުރު ކަމެއް؟ އަޅުގަނޑަށް ހީވަނީ ހުރިހާ މުހިއްމު ޕޮއިންޓް ކަވަރ ވެއްޖެ. ރައްކާކޮށްފަ ބެހެއްޓޭ މިންގަނޑާ ދުވަހާ. އޭގެ އިތުރުން މި ރައްކާކޮށްފަ ބެހެއްޓުމާ ގުޅިގެން ހިތަށް އަރާ އެ ކުރި ސުވާލާ ގުޅިގެން އިތުރަށް ހަމަ އަހަން ބޭނުންވޭ. މައިމީހާ މި ވެސް ވަކި މިންގަނޑު ސާފުތާހިރުކަމާ މިކަންކަމަށް ސަމާލުކަން ދޭން ޖެހޭނެ ކަންނޭނގެ ދެއްތޯ. އޭގަ ކޮބައިތޯ މި ގާތުން ދޭ މައެއްގެ މި ދިރިއުޅުމުގެ އާދަކާދަތަކު ތެރެއިން ގެންނަން ޖެހޭ ބަދަލުތަކަކީ ނުވަތަ އަދި ފްރީޒުކޮށް ރައްކާކޮށްފަ ބެހެއްޓޭ ކަމުގަ ބައެއް ފަހަރު ފަސޭހައަކަށް ދެވޭ ހާލަތުގެ ގޭގަ ހުންނަ ހާލަތުގަ ވެސް މިގޮތަށް ދީފަ ކަންނޭނގެ. އެކަމަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް ފާހަގަކޮށްލެވޭ ކަމެއް އެބައިންތޯ؟ އަސްލުގަ މަންމަޔާ ބޭބީއާ ދޭތެރޭގަ މި އޮންނަ ބޮންޑުގެ ސަބަބުން މަންމަޔަށް އަންނަ ކޮންމެ ބަދަލެއް ވެސް ބޭބީއަށް އިހުސާސްވާނެ އަސްލު. ދެން މަންމަގެ ސާފުތާހިރުކަމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެ ބައެއް ހާލަތްތަކުގަ މަންމަ ބޭނުންކުރާ ޕަރފިއުމް ކަހަލަ އެއްޗަކުން ވެސް ބޭބީ ފީޑް ނުކުރާ ގޮތް ވެދާނެ. ދެން ނޫނީވިއްޔާ، އަނެއްހެން ބުނަންޏާ މަންމަގެ ހުންނަ ސްޓްރެސް ބޭބީއަށް ވަރަށް ބޮޑަށް ފީލްވާނެ. ދެން މަންމަގެ ސާފުތާހިރުކަން އެންމެ ބޮޑަށް މި އަސަރު ކުރާ ސަބަބަކީ، އެ ބޮޑަށް މަންމަގެ ސްކިންއާ ބޭބީ ކޮންޓެކްޓް ވާނެ. އެހެންވެ މަންމަގެ ގައިގަ ހުންނަ ޖަރާސީމް ބޭބީ ގަޔަށް ވާސިލްވުމުގެ ފުރުސަތު ވަރަށް ބޮޑުވާނެ އަސްލު. ދެން އިތުރަށް މި މިލްކު ރައްކާކުރުމުގެ ވާހަކަ ބުނެލީމަ، އަޅުމެން ޔަގީން ކުރަން ވާނެ އަސްލު އެ ކޮންޓޭނާ ރަނގަޅަށް ސީލް ކުރެވިފަތޯ އަބަދު ހުންނަނީ. އަނެއްކާ މިލްކް ގަނޑުކަން ފިލުވުމަށްފަހު ދެގަޑިއިރަށްވުރެ އިތުރުވުމަށްފަހު ބޭނުން ކުރެވިގެން ނުވާނެ. އޭގަ ވެސް ޖަރާސީމް އަށަގަތުމުގެ ފުރުސަތު ވަރަށް ބޮޑުވާނެ. މި އަޅުގަނޑު އެހެން ހިތަށް އަރާ މި ވަކިން ބަހައްޓާއިރުގަ ޖަރާސީމެއް އެއްޗެއް އެކުލެވިގެން ނަމަވެސް ކުއްޖަށް އޭގެ ނޭދެވޭ އަސަރެއް ކުރުމަކީ އެކަށީގެންވާ ކަމެކޭ. އެ ހާލަތުގަ ކިހިނެއްތޯއޭ އަމަލު ކުރަން، ކިހިނެއްތޯ ދެނެގަންނާނީ ކުއްޖާއަށް މި ގާތުން ހަމައެކަނި މި ދެނީ. ދޭއިރުގަ އަންނަ ބަދަލެއްކުން އެގޮތް ދެނެގަންނަން މައިމީހާ ފަސޭހަ ވެދާނެ ކަންކަން ހުރެދާނެތޯ ކުއްޖާއަށް ގާތުން ނޫން އެއްޗެއް ނުއެއް ދޭ. އެހެން ވެއްޖެއްޔާ އެއްވެސް ހާލަތެއް އަދި ރައްކާކޮށްފަ ދޭ ހާލަތެއްގަ ކުއްޖާ އެކަށީގެންވާ ބަދަލެއް ނޫން ބަދަލެއް އައިސްދާނެ. އެ ހާލަތެއް އެގޮތަށް ފާހަގަކުރެވިދާނެތޯއޭ؟ އެއްވެސް މި ކުއްޖާޔަށް ގާތުން ދެމުން ދަނީ، ދަމުން ގޮސް އެހެން ބަދަލެއް އައިއްސި ކަމުގަ ވާނަމަ، އެގޮތަށް ފާހަގަކުރެވޭ ހާލަތެއް އައިސްދާނެތޯއޭ؟ އަޅުމެން ހޮސްޕިޓަލުން ޑިސްޗާޖް ކުރާ އިރުވެސް މަންމަމެންނަށް ކިޔާލަދެން އެކަލަ ޑޭންޖަރ ސައިންސްތައް، އެހެން ނޫނީ ވޯނިން ސައިންސްތައް ދެއްތޯ ބަލަންވާ ކަންތައްތައް. ހާއްސަކޮށް މި ނިއުބޯން އޭޖް ގްރޫޕް މި ވިހާ ދުވަހުން ފެށިގެން 28 ދުވަހާ ހަމަޔަށް މި ކުދިންނަކީ މި ބޮޑެތި ކުދިންގެ އިންފެކްޝަން އާއްމު ގޮތެއްގަ ހުން މި އަންނަނީ. ދެއްތޯ؟ މި ކުދިންގެ އާއްމު ގޮތެއްގަ ޓެމްޕަރޭޗަރ ދަށްވާނީ ނިއުބޯން ބޭބީސްގެ. އެހެންމަ ކުއްޖާ މާ ބޮޑަށް ފިނިވުން، ދެން ހުން ވެސް އައިސްދާނެ ހަމަ ކުއްޖާ ނޭވާލާއިރު މޭދަށުން އަޑިއަށް ދިޔުން، އެހެން ނޫނީ އެކަމުން ކުއްޖާގެ އެކްޓިވިޓީ މާ ބޮޑަށް ދަށްވުން، ކުއްޖާ ރޯ އިރު އެ އަޑު ތަފާތުވުން، ދެން ކުއްޖާ ގާތުން އެކަލަ ނުބުއިން ނޫނީ އެކަމު ރެފިއުސް ކުރުން، ގާތުން ބޯން ރެފިއުސް ކުރުން، އެހެން ނޫނީ އެކަމު ހީސްލާ ވަރު މަދުވުން. ކުރިންގަ ވެސް އެކަލަ ފާހަގަކޮށްލިން ދެއްތޯ އެންމެ 24 ގަޑިއިރު ތެރޭ އެންމެ މަދުވެގެން ހަ ފަހަރު ހީސްލާން ވާނެ. އެހެންމަ އެ ގާތުން ނުބޮވޭތީ އެ ހީސް ނުލެވެނީ އަސްލު އެހާވަރަށް ނުލިބޭތީވެ. އެހެންވީމަ މިކަހަލަ ކަމެއް ފެންނަންޏާމުން ވީ އެންމެ އަވަހަކަށް އަޅުމެން އަބަދުވެސް އިލްތިމާސް ކުރަން އެމަޖެންސީއަކަށް ނޫނީ އެކަމުން ޑޮކްޓަރަކަށް ދައްކާލަން. އެ ވޯނިން ސައިންސްތަކަށް އަބަދުވެސް ބަލާލަން ވާނެ. މި އެއާއެކު ޑޮކްޓަރ ރުކްޝާނާ މި އަޅުގަނޑު ހިތަށް އަރާ ސުވާލެއް. ހުން އައިމަ ވަރަށް ގިނަ މީހުން މި އަމިއްލައަށް ޑޮކްޓަރަށް ނުދައްކާ މައިމީހާ ވަރަށް ގިނަ މި ޕެނަޑޯލް ނުވަތަ ހުން މި ބޭހެއް ކާލޭ ކުއްޖާއަށް އަސަރު ކުރާނެ ކިޔާ ދެއްތޯ؟ އަދި އެހެން އެކަށީގެންވޭ އެހެން ބައްޔަކަށް ނަމަވެސް ކުއްޖާ ފަރާތުން ފެންނަ އަލާމާތަކަށް ވެސް ހަމަ މައިމީހާ ބޭސް ބޭނުން ކޮށްފާނެ. ކޮބާތޯ އޭގެ އެންމެ ރައްކާތެރި ރަނގަޅު ގޮތަކީ؟ ހުން އައުމާއެކީގަ ޑޮކްޓަރަށް ނުދައްކާ ވަރަށް ގިނަ މައިން ފަރާތުން ބައެއް ފަހަރު ފެންނަ ކަމެއް މި އަމިއްލައަށް ބޭސް ކައިގެން ކުއްޖާ ހުން ރަނގަޅު ކުރޭތޯ މަސައްކަތް. އެ އަންނަ ހާލަތެއް ކޮބާތޯ އޭގެ އެންމެ ރައްކާތެރި؟ އާދެ، އޭގަ މެޑިކަލް ގޮތުން ދަންނަވަންޏާމުން ދަންނަވަން ޖެހޭނީ، ޑޮކްޓަރ ނީޒާ ވިދާޅުވިހެން ވެސް ހަމަ ކުއްޖާ އެއްވެސް ކަހަލަ ބަލި ހާލަތެއްގެ އަލާމަތް އަދި ޚާއްޞަކޮށް މި ޅަފަތުގަ ފުރަތަމަ 28 ދުވަސް ނޫނީ ފުރަތަމަ 3 މަހުގަ އެއްވެސް ގޮތަކަށް ބަލި އަލާމާތްތައް ފެންނަ ކަމަށް ވަންޏާމުން، އެ ރަނގަޅު ގޮތަކީ ހޮސްޕިޓަލަށް ނޫނީ ސިއްހީ ފަރުވާޔަކަށް ގެންދިއުން. ދެން މައިމީހާ މިކާ ބޭސް، ބައެއް ބޭސް ކޮންމެސް ވަރަކަށް މައިމީހާގެ ކިރުގަ އެކްސްކްރީޓް ކުރާނެ. އެހެންނަމަވެސް، އެ ކުއްޖާއަށް ބޭނުންވާ ޑޯޒެއް އެޔަކުން ނުލިބޭނެ. އެހެންވީމާ، މައިމީހާ ބޭސް ކައިގެން ކުއްޖާއަކަށް އެޔަކުންނެއް ހާސިލެއް ނުކުރާނެ. އެހެންވީމާ، އެއީ މާ ރަނގަޅު ކަމެއް ނޫން. ހަމަ އެންމެ ރަނގަޅު ގޮތަކީ އެއްވެސް ކަހަލަ ބައްޔެއްގެ އަލާމާތް ފެންނަ ނަމަ، ޚާއްޞަކޮށް 3 މަހުން ދަށް ކުއްޖެއް ވެއްޖެޔާ ނޫނީ އަދި އެއަށްވުރެ ދޮށީ ކުއްޖެއް ވެސް އެއްވެސް ގޮތަކަށް ބަލި ހާލު، ހުން ނޫނިއްޔާމުން ނޭވާލާން އުނދަގޫވުން ނޫނީ ބުން ނުބޯން އުޅުން މިކަހަލަ ކަންތައްތައް ފެނިއްޖެޔާމުން ހަމަ ސިއްހީ ފަރުވާ ހޯދުން އޭގަ ރަނގަޅީ. އާދެ، މި ތިބޭފުޅުން އާއްމުންގެ ބައި މި ދަންނަވާހެން ސުވާލުތަކަށް ވަރަށް ގިނަ ވާހަކަތަކެއް ދެއްކިއްޖެ. އެއާއެކު އިތުރު ފޯން ކޯލް ހަމަ އަޅުގަނޑު ނަގާލާނަން، މި ގަޑީގަ، މި ހަމަ އާއްމުންގެ ތެރެއިން މި އުފެދޭ ސުވާލަކާ ގުޅިގެން. އައްސަލާމު ޢަލައިކުމް. އާދެ، މި އަޅުގަނޑު އިތުރު އަނެއްކާވެސް މި ބައި ސުވާލުތަކަށް އެ ކުރިން ޖެހިލާނަން އިނގޭތޯ. މި އެގޮތުން ފާހަގަކޮށްލަން މި މީހުންގެ އުފެދޭ ސުވާލަކީ 2 އަހަރާ ހަމަޔަށް ކުއްޖާ މި ގާތުން ދިނުން ދެއްތޯ މި އިންނަނީ. ދެން އާއްމުކޮށް އެގޮތަށް އަބަދުވެސް އަމަލު ކުރަމުން ދާ ގޮތަކީ، އެންމެ ފުރަތަމަ ކަމަކަށް ވަކި މުއްދަތެއް ކަނޑައެޅިގެން މި ހުއްޓާލަން ހަމަ މި ސީދާ ވަކި އަހަރަކުން ނުވަތަ 2 އަހަރު ވުމާއެކީގަ އިނދޭތޯ އެ ސުވާލު ހަމަ އާއްމުކޮށް ކުރޭ. ވަރަށް ގިނަ އަޅުގަނޑުމެންނަށް ކުރެވޭ ސުވާލެއް ދެއްތޯ ޑޮކްޓަރ ރުކްޝާނާ. މިހާރު ޑަބްލިއުއެޗްއޯގެ ރެކޮމެންޑޭޝަންގަ މި އިންނަނީ ބްރެސްޓް ފީޑް ކުރަން 2 އިޔާސް އެންޑް ބިޔޯންޑް. އެހެންވީމަ 2 އަހަރުން މި އަޅުމެން މި ބުނަނީ އެންމެ މަދުވެގެން 2 އަހަރު ވަންދެން ބްރެސްޓް ފީޑް ކުރާށޭ، ގާތުން ދެވޭތޯ ބަލާށޭ. ދެން ހުއްޓާލަން ބަލާލާއިރު އޭގަ އަޅުމެން އެގޮތަކަށް ރެކޮމެންޑެއް ނުކުރަން ކުއްލިއަކަށް ބްރެސްޓް ފީޑް ކުރުން ހުއްޓާލާކަށެއް. ބްރެސްޓް ފީޑިންއަކީ މައިމީހާޔާ ދަރިފުޅާ ވަރަށް ބޮޑަށް ގާތް ގުޅުމެއް އެ ކްރިއޭޓް ކޮށްލާ ކަމެއް އިނގޭތޯ. އެ ބޮންޑް އެއީ ވަރަށް މުހިއްމު ބޮންޑެއް އަސްލު. އެހެންވީމަ ހުއްޓާލަން އެ ދާ ހިސާބަށް ދާއިރު އޭގެ ކުރީ ބައިގަ ޖެހޭނެ ދަރިފުޅު އެ އުމުރަށް ދިޔާމަ، ހުއްޓާލާ އުމުރަށް ދިޔާމަ ދަރިފުޅުވެސް އެޔަށް މެންޓަލީ ޕްރިޕެއާ ކުރަން މަންމަވެސް ޕްރިޕެއާ ވާން ޖެހޭނެ އަސްލު އިނގޭތޯ. މިއާއެކު އަޅުގަނޑު ހަމަ އާއްމުންގެ ސުވާލެއް މިކަމަށް ގުޅުން އެކަށީގެންވޭ އިނގޭތޯ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އާދެ، ނުޒްލާ ދެއްތޯ؟ ލައްބަ. އާދެ، މި ކޮބާތޯ ސުވާލަކީ؟ އަޅުގަނޑުގެ ސުވާލަކީ މިއަކަށް ގާތުން ކިރުދިނުން މި 2 އަހަރަށް ފަހުވެސް މި ބައެއް ކުދިން މި ހުއްޓާލަން އުނދަގޫ އެބަ އުޅެން ޖެހޭ ބައެއް ފަހަރު. ދެން މިކަމަށް ހާއްސަ ސިއްހީ ފަރުވާއެއް ނުވަތަ އެހީތެރިކަމެއް އޮވޭތޯ އަޅުމެންނަށް؟ އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ ނުޒްލާ. އާދެ. މި އަޅުގަނޑު މި ދައްކަނީ 2 އަހަރު. ދެއްތޯ މި ދެކެވެނީ މިހާރުވެސް. މި އަންފޯޗުނޭޓްލީ އެކަމަށް ހާއްސަ ބޭހެއް، ސިއްހީ އެޑްވައިސެއް، މެޑިކަލް އެޑްވައިސެއް ނުހުރޭ އިނގޭތޯ. އެއްވެސް ވަކި ފޯމިއުލާއެއް ނުހުރޭ، މިހެން ހަދާލާށޭ އޭރުން ހުއްޓާލެވޭނެ. އެހެން ބުނެވޭނެ ކަމެއް ވެސް ނުހުރޭ. ވަރަށް ގިނަ ޕޭރެންޓްސްގެ ސުވާލެއް އެ ޑޮކްޓަރ ކިހިނެއް ހެއްޔޭ ހުއްޓާލެވޭނީ އަސްލު. އެހެންމަ އަޅުމެންގެ އެޑްވައިސަކީ މި 6 މަސް ވީމަ ކުއްޖާއަށް އިތުރު ކާނާ މި ދެނީ ދެތޯ؟ އިތުރު ކާނާ ދޭ ހިސާބުން ފެށިގެން މަޑުމަޑުން ގާތުން ދެވޭ ވަރު މަދުކުރަމުން ދާނެ. އެ މަންމަ ފަސޭހައޭ ދުވާލު ވެއްޖެޔާމު ދުވާލު، ރޭގަނޑު މަދުކުރެވެންޏާމު ރޭގަނޑު މަދުކުރަމުން ދާނެ. ރޭގަނޑު މަދުކުރެވިއްޖެޔާމު ހުއްޓާލާ ހިސާބަށް ދިޔާމަ ހުއްޓާލަން ތަންކޮޅެއް ފަސޭހަ ވެދާނެ. ވަރަށް ގިނަ ކުދިން ބޭނުންވާނެ ރޭގަނޑު އެގޮތަށް ހަމަ މަންމަ ގާތުން ބޯން ދެތޯ؟ އެހެންމަ މަޑުމަޑުން ހުއްޓަމުން ހުއްޓަމުން ގޮއްސަ 2 އަހަރުވާ ހިސާބަށް ދާއިރު ކުއްޖާޔަށް މިސާލަކަށް ރަނގަޅު ސިއްހަތަށް ފައިދާހުރި ތިން މީލްސް ދެވެންޏާމު ނޫނީ އެކަމް ދެ ސްނެކްސް ދެވެންޏާމު ކުއްޖާވެސް އެހާ ހިސާބުން ހުއްޓާލަން ތަންކޮޅެއް ފަސޭހަވާނެ. ކުއްޖާވެސް ބޭނުމެއް ވެސް ނުވާނެ ދެތޯ؟ އަބަދު އެއްކަލަ މަންމަ ގާތު މި ދޭ މިލްކަށް ޑިޕެންޑް ވާކަށް ވެސް ނުޖެހޭނެތާ އެހާ ހިސާބަށް ދިޔާމަ. އެހެންވީމަ މަޑުމަޑުން މަދުކުރަމުން ކުރަމުން ގޮއްސަ މަދުކުރެވޭތޯ ބަލާނީ. ދެން މި ސުވާލު ކުރެވުނީމަ އަޅު މެންޝަން ކޮށްލަން ބޭނުންވޭ އަޅުމެން އެއްގޮތަކަށް ރެކޮމެންޑް ނުކުރާ ކަންތައްތަކެއް އެބަހުރި އިނގޭތޯ. މިސާލަކަށް މި މަންމަގެ އުރަމަތީގަ ހަބަރު ފަދަ އެއްޗެހި އުނގުޅުން ނޫނީ އެކަމު މަލަން އަޅައިން ކުއްލިއަކަށް ހުއްޓުވާލަން މި އަޅުމެން ވަރަށް ގިނައިން ކުރާ ކަންތައްތަކެއް ދެތޯ. އެހެންމަ މިކަންތައް އެބަ ޖެހޭ ހުއްޓާލަން. އެ ކުއްލިއަކަށް ހުއްޓާލީމަ އަޅު ކުރީގަސް މެންޝަން ކުރި ފަދައިން އެ ބޮންޑަށް ވަރަށް ބޮޑަށް އަސަރު ކުރޭ. ކުއްޖާވެސް ސައިކޮލޮޖިކަލީ ވެސް ވަރަށް ބޮޑަށް އެފެކްޓް ކުރާ ކަމެއް އެ. އެހެންވީމަ އެ ހުއްޓާލާ ހިސާބުން މަންމަވެސް ވާނެ ކުއްޖާޔާ އެކީގަ އެ ގުޅުން އިތުރަށް ދަމަހައްޓާނެ އިތުރު ގޮތްތަކެއް ވެސް ހޯދަން. މިސާލަކަށް ކުއްޖާޔާ އެކީގަ ޕްލޭ ޓައިމް އިންކްރީޒް ކުރުން، ކުއްޖާޔާ އެކީގަ ހޭދަވާ ވަގުތު އެހެން ގޮތްގޮތުން އިތުރު ކުރަން ޖެހޭނެ. އެހެންމަ މަޑުމަޑުން ކުއްޖާވެސް އެ މެންޓަލީ ޕްރިޕެއާ ވީމަ ހުއްޓާލާނެ. 2 އަހަރު ވީތީ ހުއްޓާލުން، ކުއްލިއަކަށް ހުއްޓާލުން އެހެންނެއް ރެކޮމެންޑެއް ނުކުރޭ. އެހެންމަ އެޔަށް ބިލްޑް އަޕް ކުރަން އެބަ ލިބޭ ޓައިމް ދެތޯ؟ 6 މަސް ވާ ހިސާބުން ފެށިގެން މަޑުމަޑުން ބިލްޑް އަޕް ކުރަމުން ކާން ދެމުން އެގޮތަށް އޭތި ކުރިޔަށް ގެންދާނެ. އެހެންމަ މެންޓަލީ ދަރިފުޅުވެސް ހުއްޓާލަން ބޭނުންވާ ހިސާބު އެއީ ހުއްޓާލަން ހަމަ އެންމެ ރަނގަޅު ޓައިމް އެގޮތަށް. މި އެއާއެކު މި އަޅުގަނޑު ހިތަށް އަރާ ބައެއް އާއްމު އުފެދޭ ސުވާލެއް މި 1 އަހަރު ވެފަ 2 އަހަރު ނުވަނީސް މި އަނެއްކާވެސް ބަލިވެ އިންނަ އިރު ދެން އެ ހިސާބުން ކުއްޖާ 2 އަހަރު ނުވަނީސް އެބަ ހުއްޓާލަން މަސައްކަތް ކުރަން މަޖުބޫރުވޭ. އެ ހާލަތު އާދޭތޯ ނުވަތަ އެ ހާލަތު ކިހިނެއްތޯ ދެން މި ދަރިފުޅަށް 1 އަހަރު ދެވަނަ ދަރިފުޅަށް މީނީ ބަލިވެ. ދެއްތޯ އެ ހާލަތުގަ ހުއްޓާލަން ކޮންމެހެން ޖެހޭނެތޯ؟ މެޑިކަލީ އެހެން ހުރޭ ދެން ބައެއް ހާލަތްތައް ހުއްޓާލަން ޖެހޭ. މިސާލަކަށް މަންމަ ބަލިވެ އިނދެގެން ހުއްޓާލަން ޖެހުން، މަންމަ ބައްޔަކަށް ބޭސް ކުރަން ޖެހިގެން ބައެއް، މިސާލަކަށް ދަންނަވާނަމަ ކެންސަރ ޕޭޝަންޓްސް، ކީމޯތެރަޕީ ނަންގަވާ ޕޭޝަންޓްސް ވެސް ހަމަ ހުއްޓާލަން ޖެހޭ. އެހެން ނޫނިއްޔަކާމުން މި އަޅުމެންގެ ޕޭރެންޓްސް މިސާލަކަށް އަޅުމެންގެ މި މަންމަމެން ކިޔަވަން ދާން ޖެހޭތީ ހުއްޓާލަން ޖެހޭ ޖެހުން އެކަހަލަ ރީޒަންސްތައް ވެސް އާދޭ އަސްލު. އެހެންމަ ބައިވަރު ސަބަބުތައް އާދޭ ހުއްޓާލަން ޖެހޭ. ބައެއް ބޭފުޅުން ހަމަ މި ކަލަ ބްރެސްޓް ފީޑް ނުކުރެވޭތީވެ ވެސް ހުއްޓާލަން ޖެހޭ، ވަރަށް މިލްކް ސަޕްލައި ނުހުންނާތީ ވެސް ހުއްޓާލަން ޖެހޭ ފަހަރު ވެސް އާދޭ. އެހެންވީމަ ހުއްޓާލަން އެ ރީޒަންއެއް ވެލިޑް ރީޒަންއެއް ވެއްޖެއްޔާ ޑޮކްޓަރު ސަނާ ވެސް ވިދާޅުވިހެން that is okay, acceptable. އެކަމް އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ރެކޮމެންޑް ކުރަން 2 އިޔާސް އެންޑް ބިޔޯންޑް ވެސް ދެވެންޏާމުން އެ ކޮންޓިނިއު ކުރެވެންޏާމުން ކޮންޓިނިއު ކުރަން އަސްލު. މި ކޮބާތޯ ނަދާ މި ތިބޭފުޅުން ހަމަ އަންނާނެ ސުވާލެއް ދެއްތޯ މައިންގެ ފަރާތުން ކިހިނެއްހޭ ހުއްޓާލަން ހަދާނީ ދެއްތޯ ބޭހެއް ބޭނުން ކުރާނީތޯ ކުއްޖާ ދެން އެ ފާހަގަކުރެވިހެން އެންމެ އާއްމު ކަމަކީ ޒަމާނުއްސުރެ މި ހަބަރު ކަހަލަ އެއްޗެއް އުގުޅާ ވެސް ހުއްޓައެއް ނުދޭ. ދެއްތޯ ކިހިނެއްތޯ ތިބޭފުޅުން މި މައިންނަށް ދޭ ނުވަތަ ރެކޮމެންޑަކީ ހުއްޓާލުމުގަ އަމަލު ކުރަން އެންމެ ރަނގަޅު؟ ޑޮކްޓަރ މީޒާ ވިދާޅުވިހެން އެގޮތަށް ހަމަ ކަންތައްތައް ކުރާ މަލަން އެޅުމާ، ހަބަރު އުނގުޅުމާ އެކަހަލަ ކަންތައްތައް ކުރާ ވާހަކަ ބޮޑަށް ބެލެނިވެރިންނަށް ދެއްކެނީ ބުނެވެނީ. އެކަމް އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ އޭގެ ބަދަލުގަ މަޑުމަޑުން މަދު ކުރަމުން، މިސާލަކަށް ދުވާލު ގަޑީގަ ވެސް އަބަދު ބުއްދިނުމުގެ ބަދަލުގަ މަދު ކުރަމުން، ވަކި ވަގުތުތަކެއް ކަނޑައަޅަމުން ގޮސް، ރޭގަނޑު ވެސް ދޭ ވަގުތު މަދު ކުރަމުން ގޮސް، ކުއްޖާޔާ މަންމަޔާ ދެ ފަރާތަށް ވެސް އެއްބަސްވެވޭ ގޮތަކަށް އެކަން ހުއްޓާލަން މަސައްކަތް ކުރުން. 2 އިޔާސް ވިޔަސް އެވަރު ކުއްޖެއް މަންމަޔާ ބޮންޑެއް އިންނާތީ ވާހަކަތަކެއް ވެސް ދެއްކޭނެ ދެއްތޯ އެއްބަސްވުންތަކެއް ވެސް އަންނާނެ. އެގޮތަށް ބޭބީއާ ނޫނީ ދަރިފުޅާ އެއްބަސްވެވޭ ގޮތަކުން ހުއްޓާލަން. ދަރިފުޅަށް ވެސް ވިސްނަދިނުން މިސާލަކަށް އެހާ ހިސާބުން ބުއްބުއިމުން އެހެން ކާއެއްޗެހި ނުކެވޭނެ ކަމަށް، ހަށިގަނޑަށް ފައިދާވާ އެހެން މާއްދާތައް ނުލިބޭނެ ކަމަށް، ހަމައެކަނި ބުއްބޮއެގެން ބޮޑުވާން ވަރަށް ބޮޑު ނުވާނެ ކަމަށް، އެކަހަލަ އެއްޗެއް ވެސް ދަރިފުޅަށް ވިސްނާދީގެން އެކަން ހުއްޓާލަން މަސައްކަތް ކޮށްލަން ވާނެ. މި ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް އަޅުގަނޑު މި ހިއްސާ ކުރީ. އެހެންނަމަވެސް އަޅުގަނޑު ހިތަށް އަރާ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ފުރުސަތު އަރުވަން ބޭނުންވޭ އަޅުގަނޑު މި ދެއްކި ވާހަކަ ތެރޭ. އަޅުގަނޑު ޔަގީން މި ތިން ބޭފުޅަކަށް މި ކަމާ ގުޅޭ ސުވާލެއް އާއްމުގެ ފަރާތުން ހަމަ ދުވަސްތަކެއް ވެސް ނުދާނެ. ކޮންމެސް ދޭތެރެއަކުން ކޮންމެސް ބޭފުޅެއްގެ ފަރާތުން އަންނާނެ ކަންނޭ ގާތުން ދިނުމާ ގުޅޭ ކޮންމެސް ކަހަލަ ސުވާލަކަށް ޖަވާބު ދޭ. އެހެންނަމަވެސް އާއްމުންގެ މި ކަންކަމާ ގުޅޭ ގޮތުންނާ އެއްކޮށް ހަމަ ކޮންމެ ބޭފުޅަކު ހަމަ ފުރުސަތު އަރުވަން ބޭނުން. ކޮބައިތޯ މި ގާތުން ދިނުމާ ގުޅޭ ގޮތުން އެންމެ ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމަކީ އަދި އާއްމުންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ؟ ފުރަތަމަ ޑޮކްޓަރ ރުކްޝާނާ. އާދެ، އަދި މިތާ ޑިސްކަޝަން ދިޔަގޮތުން ހަމަ ޚިޔާލަށް އައި އެ ކަންތައް ވަރަށް ގިނަ ފަހަރު މަންމައިން އަޅުގަނޑުމެން ކާރީގަ ބުނޭ ތިމަންނާ މިލްކް ޕްރޮޑަކްޝަން އިތުރު ކުރެވޭނެ ކިހިނެއް. އިނގޭތޯ؟ އެހެންވީމާ، ދެން ބައެއް މީހުން ބުނޭ ކެބެޖް ފަތްލާ ވާހަކަ، ނޫނީ މިވެނި އެއްޗެއް އުނގުޅާ ވާހަކަ. މިކަހަލަ އެއްވެސް ކަމަކުން ނުވާނެ. ގިނައިން ހަމަ މެޑިކަލީ ބަލަންޏާމުން ކުއްޖާޔަށް ބުއް ދިން ވަރަކަށް، ގާތުން ދިން ވަރަކަށް އެ ސަޕްލައި އިތުރުވަމުން ދާނީ. އެހެންވީމަ ނުދެވެންޏާމުން މަދުވަމުން ގޮސް ހިނދޭނެ. ހަމަ ނެތޭ ކިޔާފަ ހުއްޓާ ނުލާށޭ. އަދި ދެން މިގޮތަށް މިލްކް އިތުރު ކުރަން ކުރާނެ ގިނަ ކަންތަކެއް ނުހުރޭ. އިނގޭތޯ؟ ދެން ބައެއް ފަހަރު ބައެއް ބޭސް ހުރޭ، އެކަމަކު އެއީކީ އެހާ ރަނގަޅު ކަމެއް ނޫން. އެހެންވީމާ އެގޮތަކަށެއް ނޫނޭ ކުރަންވީ. ދެން ދަންނަވާލަން ޖެހޭނެ ވާހަކަޔަކީ ހަމަ މައިމީހާގެ ކިރު ގާތުން ދިނުން މީ ގުދުރަތީ ގޮތުން ދަރިފުޅަށް އުފެދޭ ކާނާއެކޭ. އެއީ އެންމެ ރަނގަޅު ކާނާއެއް. އެހެންވީމާ، މީހުންނަށް ފޯމިއުލާސްއަކީ މިސާލަކަށް ދަންނަވަންޏާ ކައު މިލްކަކީ ކައު ގެރިއެއްގެ ކިރެއް. އެއީ އިންސާނުންނަށް އެ ފޯމިއުލާ މި ކިޔަނީ ހިއުމަން މިލްކާ އެއްގޮތް ކުރަން ވެގެން އެތަން އެއްޗިއްސެއް އަޅައިގެންނޭ މި ހުންނަނީ ހަދާފަ. އެހެންވީމަ ހަމަ އެންމެ ފުރަތަމަ 6 މަސް ދުވަހު ގާތުން ދެވޭތޯ މަސައްކަތް ކުރާށޭ. ޑޮކްޓަރ މީޒާ. އަޅުމެން ހަމަ ބުނެލަން ބޭނުންވަނީ އެ މުހިއްމުކަން އެ ފުރަތަމަ 6 މަސް ދުވަސް ތެރޭގަ ގާތުން ދިނުމަށް ސަމާލުކަން ދޭންވީ، ދިނުމުގެ މުހިއްމުކަން. ވަރަށް ގިނަ ފަހަރަށް ޕޭރެންޓްސް އަޅުމެން ކައިރިން އަހާ ސުވާލެއް މީ ޑޮކްޓަރއޭ އަޅުން ވަޒީފާއަށް ދާން ޖެހޭ، ސަރުކާރުގަ 6 މަސް ދުވަސް ލިބޭ ދެއްތޯ، އެކަމަކު ޕްރައިވެޓް ސެކްޓަރގަ 6 މަސް ދުވަހެއް ނުލިބޭ. އެހެންވީމަ ދެރަ ތަންކޮޅަކީ ވަރަށް ގިނަ މަންމަމެން ވަޒީފާއިން ނިކުންނަން ޖެހޭ 6 މަސް ނުވަނީސް ކުއްޖާއަށް. އެހެންމަ 6 މަސް ވާން ކައިރި ވީމަ އެންމެ ރަނގަޅު ހެއްޔޭ ފޯމިއުލާ ސްޓާޓް ކުރަން. އެހެން ނޫނީ އެކަމުން އޭގެ އިތުރު އިތުރުން ވެސް އަންނަ ސުވާލެއް ކާންދޭން އެންމެ ރަނގަޅުތޯއޭ ހަމަސް ނުވަނީސް މިހާރު، ކުއްޖާއަށް އުނދަގުލޭ ވަރަށް މިލްކް ނުހުރޭ، ނޫނީ އެކަހަމަ ފޯމިއުލާ ބޭނުމެއް ނުކުރޭ، ކުއްޖާ ރެފިއުސް ކުރަނީ ފޯމިއުލާ. އެހެންމަ އެންމެ ރަނގަޅުތޯއޭ ކާންދިނަސް ވެސް. ދެން އެއަށް ބުނެލަން ބޭނުންވަނީ އެބަ ހުއްޓޭ މިހާރު މިތާނގަ ދެކެވިއްޖެ ދެއްތޯ މިލްކް ފްރީޒް ކުރާ ވާހަކަޔާ، ފްރިޖްގަ ބަހައްޓައިން ދެވޭ ވާހަކަޔާ. އެހެންމަ އޮޕްޝަންސްތައް އެބަ ހުއްޓޭ މަންމަގެ މިލްކް އެކްސްޕްރެސް ކޮށްލާފަ، ޕަމްޕް ކޮށްފަ ބަހައްޓާލާފަ ވެސް 6 މަންތްސް ވަންދެކަށް ގާތުން މަންމަގެ ހަމައެކަނި މަންމަގެ މިލްކް ދެވޭތޯ މަސައްކަތް ކުރައްވާށޭ ހުރިހާ ޕޭރެންޓްސް ވެސް. ކޮބާތޯ މި ޒަރާނާ؟ އަޅުން މަސައްކަތް ކުރަނީ އެންއައިސީޔޫގަ ވީމަ އަޅުމެންގެ ކޮންސާން އަޅުން ޝެއާ ކޮށްލާނީ މި ފުރުސަތުގަ. އަސްލު އަނެއް ވިހެއުމަށްފަހު މަންމަޔަށް ދިމާވާ ވަރަށް ގިނަ ޗެލެންޖެސް އެބަހުރޭ. އޭގެ ތެރޭގަ ނަފްސާނީ، ޖިސްމާނީ ބައިވަރު ކަންތައްތައް އެބަ ދިމާވޭ. ދެން ބައެއް ހާލަތުގަ ދުވަސް ނުފުރާ ވިހާ ގޮތްވެސް އެބަ ދިމާވޭ. ދެން މިކަހަލަ ސިޓުއޭޝަންގަ މި ވާގޮތަކީ ވަރަށް ބޮޑަށް މަންމަ ސްޓްރެސް ވުމާ، މަންމަގެ އެ ދިމާވާ ކަންތައްތަކުގަ ކޯޕް ކުރުމުގެ ތެރޭގަ ވަރަށް ބޮޑަށް މިލްކް އުފެދޭލެއް ދަށްވާ ގޮތް އެބަ ދިމާވޭ. ދެން އަޅުމެން ވަރަށް ބޮޑަށް ރިކޮމެންޑް ކުރަން އެ ފެމިލީ ސަޕޯޓްގެ އިތުރަށް ބައްޕަގެ އެއްބާރުލުން ވަރަށް ބޮޑަށް ބޭނުންވާކަން. އަޅުމެންގެ ހޮސްޕިޓަލް ސެޓަޕް ހެދިފަ ހުންނަ ގޮތުން އަޅުމެންނަކަށް ގިނަ ހޮސްޕިޓަލްތަކުގަ ނުހުރޭ މަންމަ އެޑްމިޓް ކޮށްފަ ބޭއްވޭނެ ގޮތެއް. ނިކޫއަށް ބޭބީ އިލާ ހިސާބުން މަންމަ މި ޖެހެނީ ގެޔަށް ދާން. ދެން މިލްކް އަޅުމެންނަށް އެބަ ގެންނަން ޖެހޭ ކޮންމެ ދެ ގަޑިން ނޫނީ ތިން ގަޑިން. އަސްލުގަ ވަރަށް ބޮޑު ކަމެއް އެއީ އެގޮތަށް ކުރަން. ހަމަ ވަރަށް ބޮޑު ޗެލެންޖެއް ހަމަ މުޅި ފެމިލީއަށް ވެސް ދިމާވާ. ދެން މީގަ ހެދިދާނެ ބައިވަރު ގޮތްގޮތް އަޅުމެން ކިޔާދެން އަސްލުގަ. އެއީ މަންމަ މިހާރު ވަރަށް ވަރުބަލި، ވަރަށް ޕެއިންގަ މަންމަ ހުންނާނެ. އެއީ ވަރަށް އުނދަގޫ ކަމެއް ކޮންމެ ދެ ގަޑިއަކުން އައުމަކީ. ދެން ހެދިދާނެ ގޮތަކީ އެއް ފީޑަށް މަންމަ މިލްކު ނަގާލާފަ ފޮނުވާލަ ދެވިދާނެ. ބައްޕަގެ ވަރަށް ބޮޑު ސަޕޯޓެއް ބޭނުންވާނެ މިލްކް ހޮސްޕިޓަލާ ހަމަޔަށް ޑެލިވަރ ކުރަން. ހަމަ އެ ރޭގަނޑެއް ދަންވަރެއް ނުބަލާ ހަމަ ކޮންމެ ގޮތެއް ވެސް އެ ގެންނަން ޖެހޭނެތާ ފީޑް. ދެން އެ ފީޑް މަންމަ ގޭގަ މަޑުކޮށްލާފަ، ރެސްޓް ކޮށްލާފަ، ދެން އަންނަ ފީޑަކަށް މަންމަޔަށް އާދެވިދާނެ. ސޯ، ބުނަން ދަންނަވަން ބޭނުންވާ އެއްޗަކީ މި ޕްރޮސެސްގަ މުޅި ފެމިލީ އިންވޯލްވުން އަސްލު ވަރަށް މުހިއްމޭ. ކިހިނެއްތޯ ނަހުލާ މި ފާހަގަކޮށްލަން؟ އަޅުގަނޑު ދަންނަވާލާނީ، އަނެއް، އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ޕްރެކްޓިސް ކުރާ އެއްޗެއް ސްކިން ޓު ސްކިން މި ޕްރެކްޓިސް ކުރަނީ ކާމިޔާބު ގޮތުގަ ބުއް ދިނުމުގެ މަރުހަލާ ކަޑައްތު ކުރުމަށް. އެހެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ގެއަށް ދިޔުމަށް ފަސް، އަނެއް ބައިވަރު ބޭފުޅުން ތިބޭނެ ގޭގަ ހެލްޕަށް. އެކަމަކު ވެސް މަންމަ ބޭބީއާއެކު ގިނަ ވަގުތު ހޭދަ ކުރާށޭ. ބޭބީ ފެންނަ ހިސާބުގަ ގިނަ ވަގުތު މަޑު ކުރާށޭ. އަޅުގަނޑު މި ކިޔާ ރޫމިން ބޭބީއާއެކު ގިނަ ވަގުތު ބޭބީއަށް ބަލާށޭ. ބޭބީއަށް ބެލުމުން އެ އުފެދޭ ލޯބި ކުލުނު. ދެން އޭގެ ސަބަބުން ވެސް އެކަން މި މިލްކް މަދުވާ ނޫނީ މިލްކް އުފެދުން މަދޭ. މި އެހެން ހިތަށް އަރާ މަންމަމެން ވަރަށް ރަނގަޅުވާނެ މިގޮތަށް ޕްރެކްޓިސް ކުރާ. އޭރަށްވެސް އެކަން މިލްކް އުފެދުމުގެ ފުރުސަތު ބޮޑުވާނެ ގިނައިން އުފެދޭނެ. އަޅުގަނޑު ހަމަ ވަރަށް ގިނަ ޕޭޝަންޓަށް ރިކޮމެންޑް ކުރަން ގެއަށް ދިޔަޔަސް ފުރަތަމަ ދުވަސްކޮޅުގަ ހަމަ ސްކިން ޓު ސްކިން މިހާރު ދެއްކާނެ އެ ސަރުކާރުގެ މުވައްޒަފުންނަށް އެ ލިބޭ ހަމަސް ދުވަސް ވެސް އިންނާތީއާ. ފުރަތަމަ ކޮޅުގަ ހަމަ ޓްރައި ކުރާށޭ އެންމެ މަދުވެގެން ދުވާލަކު އެއް ގަޑިއިރު ވަރު ހަމަ ބޭބީއާއެކު މަންމަގެ ހަމަ އަހަން ޖެހޭ ގޮތަށް އެހެން މީހުން ކައިރިން ޕްރައިވެސީ ހޯދާލައިގެން ވެސް އޭރަށް ވެސް އެއީ ހަމަ މިލްކް ޕްރޮޑަކްޝަން ހެލްޕް ވެވޭނެ މަގެކޭ. ހަމަ އެއާއެކު ބޭބީގެ ބްރެއިން ޑިވެލޮޕްމަންޓަށް މަންމަ ވިހެއުމަށްފަހު އެ ހަށިގަނޑަށް އެ އަންނަ ބަދަލުވުންތައް ކޮންޓްރޯލް ކުރުމަށާ ހަށިގަނޑުން އެ ފައިބާ ލޭ ފޭބުން މަނާކުރުން އެ ހުރިހާ ކަމަކަށް ވެސް ގަވާއިދުން ގާތުން ބުއްދެވުމަކީ ލިބޭނެ ހައްލެކޭ. ތާހިރާ ކޮބާތޯ؟ ވަރަށް ގިނަ ވާހަކަ ދެއްކެވިއްޖެ ދެއްތޯ ހުރިހާ ބޭފުޅުން ވެސް. އަޅު ދެން ރިޕީޓެއް ނުކުރާނަން. ދެން އަޅު ހިތަށް އެރީ އެކަލަ ވަރަށް މުހިއްމު ކަމަކީ އެކަލަ އަނެއް މަންމައިންގެ ކުރިއާލާ ތައްޔާރުވުން އަސްލު އަނެއް ހާއްސަކޮށް މާބަނޑު ދުވަސްވަރު ދެއްތޯ މިކަމާ ބެހޭގޮތުން މައުލޫމާތު ހަމަ ޕްރޮއެކްޓިވްލީ ހޯދާ ކިޔާ. ދެން ހާއްސަކޮށް ޑޮކްޓަރަށް ދައްކާއިރުގަ ހަމަ ކުއްޖާގެ އެކަލަ ބްރެސްޓް ފީޑިންއާ ދެން ޑިވެލޮޕްމަންޓާ ބެހޭގޮތުން ސުވާލުކޮށް ހަމަ ހާއްސަކޮށް ހަމަ ވިހައިން އޮންނައިރުގަ ވެސް ދެއްތޯ ބައެއްފަހަރަށް އަނެއް އަޅުމެން އަދި ކިތަންމެ ވަރަކަށް ޓްރޭނިންތައް ހިންގިޔަސް އަނެއް ގިނަ ފަހަރަށް ބައެއް މަދަރސްތައް ހަމަ އެ ބޭނުންވާ އެޑުކޭޓް ސަޕޯޓް ނުލިބޭ ހާލަތެއް އެބަ އާދޭ. އެހެންމަ ސުވާލު ކުރާށޭ، އަހާށޭ ދެއްތޯ އެންމެ ރަނގަޅު ގޮތަކީ ކޮބާތޯ ނޫނީ ހަމަ އުނދަގޫތަކެއް ހުރެއްޖިއްޔާމު އެހީތެރިކަން ހޯދާށޭ އިނގޭތޯ. ދެން އަނެއް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ އެކަލަ އަސްލު ބްރެސްޓް ފީޑިންއަކީ ތުއްތު ކުއްޖާގެ ނިއުޓްރިޝަން ދެއްތޯ މި ދައްކާ ވާހަކަޔަކީ. އެ ލައިކް ހަމަ އެހެން ތަންކޮޅެއް ބޮޑު ކުއްޖެއްގެ އާއިލާގެ ތެރޭ ކުއްޖެއް ވެއްޖިޔާމަ އޭނަގެ ކެއުމުގަ ހަމަ ހުރިހާ އެންމެން ވެސް އެބަ އިންވޯލްވް ވޭ އެއްޗެހި ގަތުމުގަޔާ ތައްޔާރު ކުރުމަށް. ހަމަ އެ ބީދައިން އަސް އެންމެ ތުއްތުއިރު އެ ކުއްޖާގެ ނިއުޓްރިޝަސް ފުޑަކީ ހަމަ ގާތުން ދޭ ކިރު. އެންމެ ހުރިހާ އެންމެން ވެސް މިކަމަށް އެބަ އެއްބާރުލަން ދޭ. އާއިލާ ތެރެއިން ވެސް ކުރިން ފާހަގަކުރެއްވިހެން ވިހައިގެން އޮންނައިރު ވަރަށް ގިނަ ފަހަރަށް ދެއްތޯ މި ދައްކަނީ އެކަ އަސްލު ގާތުން ދޭ ކިރަކީ އެކަ ވަގުތުކޮޅެއް ނަގާ ދެއްތޯ ވިހާތަނުން މި އުފެދި އެ ސަޕްލައި އަނެއް އަސްލު ޖެނެރޭޓްވާ އެ އޮން ޑިމާންޑް ފީޑެއް މި އަންނަނީ. އެހެންމަ މަންމަ ވަރަށް ބޮޑަށް ތައްޔާރުވާން ޖެހޭ ސްޓްރެސް ފްރީ އެންވަޔަރަމެންޓެއް އަނެއް ރަނގަޅަށް ފެން ބޮއެ އަދި ނޫނިޔާމު އެކި ކަހަލަ އުނދަގޫތަކުން ދެއްތޯ، އަނެއް އެހެން އެކަހަލަ އެންވަޔަރަމެންޓް އެބަ ކްރިއޭޓް ކޮށްދޭން ޖެހޭ އަޅުމެން އެންމެން ވެސް އާއިލާގެ ތެރެއިން. ދެން އަނެއް ކަމަކީ ހަމަ މުޖްތަމަޢު އިނގޭތޯ އަޅުމެން އެންމެން ވެސް މި ވާހަކަ ވެސް ދައްކަން އެބަ ޖެހޭ. ޕޮލިސީ ލެވެލްގަ ވެސް ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް އެބަހުރި ހަމަ ކުރަން އިނގޭތޯ ޗެލެންޖަސްތަކެއް. އެއް ކަމަކީ މިސާލަކަށް މި ދެންނެވިހެން ރާއްޖޭ ވަރަށް ގިނަ މި އަންހެނުންނަކީ އަސްލު ވާކިން މަދަރސް ދެއްތޯ. އެހެންމަ އެންމެންނަކީ ގަވަމެންޓް ސެކްޓަރެއް ނޫން ދެއްތޯ. އެހެންމަ އެހެން ފަރާތްތައް ހާއްސަކޮށް އަޅުމެންނަށް ފާހަގަކުރޭ އެ ޕޮލިސީއާ އެކީ އެ ވަރަށް ރަނގަޅު ފެށުމެއް އިނގޭތޯ. އެއާ އެކީގަ ވަރަށް ގިނަ އަމިއްލަ ފަރާތްތަކުން ކުންފުނިތަކުން އަސްލު މީރާ މިސާލަކަށް ދިރާ ކަހަލަ ތަންތަނުން މިހާރު އެބަ ހުރި އިނގޭތޯ ޕޮލިސީސްތައް އަނެއް ވަރކިން މަދާސް ހާއްސަކޮށް ބްރެސްޓް ފީޑިން މަދާސް. އެހެން އެގޮތަށް އެއްޗެހި ރަނގަޅަށް އިމްޕްލިމެންޓް ކޮށްދިނުމުގެ އެހީތެރިކަން. ދެން އެއާ އެކީގަ ހާއްސަކޮށް މިސާލަކަށް ޕަބްލިކް ޕްލޭސްގަ އިނގޭތޯ ތުއްތު ކުދިންނާ މައިން މި އާންމުކޮށް ގޮސް އުޅޭ މިސާލަކަށް އެއާޕޯޓް ނޫނިޔާމު ޕާކުތައް ނޫނިޔާމު ދެއްތޯ އަދި ހޮސްޕިޓަލްތައް އިނގޭތޯ އަސްލު ބްރެސްޓް ފީޑް ކުރެވޭ ކަހަލަ މާހައުލުތަކެއް ނޫނީ ކޯނަރ ކަހަލަ ތަންތަން އަސްލު ހަދާ އަދި އެކަހަލަ ތަންތަން މެއިންޓެއިން ކުރުން ވެސް ވަރަށް މުހިންމު ކަމެއް ގޮތަށް އަޅުގަނޑު ފާހަގަކޮށްލަން. މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު ހިތުން މި ހަފްތާއެއް ގޮތުގަ ފާހަގަކުރުނަސް ހަފްތާއަކަށް ވާވަރަށް